రోజు అంటారు కానీ దేవుడు ఆదాము గారిని ఈ భూమి నిందించండి అని చెప్పారు మాట. చాలా విషయాలు ఉన్నాయి. మనం పాడుతూ అందరం కలిసి దేవుడి యొక్క జ్ఞానాన్ని పొందుకుంటున్నాం. తల్లి అయినా తండ్రి అయినా దేవుడే మనకు, తల్లి తండ్రి పోలికలున్నాయని చూపించాడు మనకు. ఉన్నవాణిలో అన్నీ ఉన్నాయి తెలుసా, ఉన్నవాణని దేవునికే పేరుంది తెలుసా. కోట్ల మంది దూతలున్నా, ఎంత సేవ చేస్తున్నా, నమ్మలేదని దిగులు చెందాడు తెలుసా. పాపం ఎంతో చేస్తున్నా, నువ్వు దూరమైపోతున్నా, యేసుని నమ్మితే రక్షిస్తానన్నాడు తెలుసా. తల్లి అయినా తండ్రి అయినా దేవుడే మనకు, తల్లి తండ్రి పోలుకులున్నాయని చూపించాడు మనకు. ఇద్దరు వద్దు ఒక్కరు ముద్దు అని అనుకుంటారు, పెంచే తోమత లేదని పిల్లలు వద్దని అనుకుంటారు. భూమి నిందించామని చెప్పింది అది నేనేరా, ఆదమ హవ్వలందరినీ పోషించింది అది నేనేరా. నాలోనే అందరూ ఉన్నారురా, నాలాంటి ప్రేమను చూపాలని తల్లిదండ్రిని కన్నానురా, నీ తల్లిదండ్రిని చేశానురా, నీ తండ్రికి తండ్రి నీరా. ఇది నిజమని నువ్వు నమ్మాలిరా, నీ తల్లిదండ్రిని నేనురా. తల్లి అయినా తండ్రి అయినా దేవుడే మనకు, తల్లి తండ్రి పోలుకులున్నాయని చూపించాడు మనకు. నవమాసాలు మోసింది నిన్ను కన్నా నీ తల్లి, నీ జనమంతా మోసాను నవమాసాలకు మించి. ముదిమి వచ్చే వరకు ఎత్తుకున్నది అది నేనేరా, వృద్ధులైతే బరువని వదిలేస్తారురా నీ వారేరా. అందరూ ఇలాంటి వారేరా, నాలాగా ప్రేమించి పోషించే వారెవరూ లేరురా. చనిపోతే బ్రతికిస్తానురా, నిన్ను వదులుకోలేనురా, మరణిస్తే వదిలేస్తారురా, ఆ తల్లిదండ్రిని కానురా. తల్లి అయినా తండ్రి అయినా దేవుడే మనకు, తల్లి తండ్రి పోలుకులున్నాయని చూపించాడు మనకు. ఉన్నవాణిలో అన్నీ ఉన్నాయి తెలుసా, ఉన్నవాడని దేవునికే పేరుంది తెలుసా. కోట్ల మంది దూతలున్నా, ఎంత సేవ చేస్తున్నా, నమ్మలేదని దిగులు చెందాడు తెలుసా. పాపం ఎంతో చేస్తున్నా, నీవు దూరమైపోతున్నా, దేవుని వాక్యం వింటే రక్షిస్తానన్నాడు తెలుసా. తల్లి అయినా తండ్రి అయినా దేవుడే మనకు. మంచిది, దేవుని స్తోత్రం. థ్యాంక్ యూ బ్రదర్. అర్థంతో కూడినట్టు ఒక మంచి పాట పాడి దేవుణ్ణి మహిమపరిచినారు. నరోదీపూర్వక వందనాలు. ଆମ ମଝିରେ ଉପସ୍ଥିତ ଅଛନ୍ତି ମମା ଦିଦି ଭଉଣୀ, ସେ ଆସିକି ଗୋଟେ ଓଡ଼ିଆ ଗୀତ ଗାଇବେ ବୋଲି ମୁଁ ତାକୁ ଅନୁରୋଧ କରିଛନ୍ତି। ଆଉ ସେମିତି ରମେଶ ଭାଇ ବି ଅଛନ୍ତି, ଦୁଇ ଜଣ ଆସିକି ଈଶ୍ୱରଙ୍କୁ
శుద్ధిగాన కొరకు మూలకు అనురోధ కోసం మన మధ్యన ఉన్న సహోదరులు రమేష్ గారు, వారి ధర్మసత్మి గారు ఉన్నారు. వారు వచ్చి ఒక ఒడియా పాట పాడాలని వారికి మనం చేసుకుంటున్నాను. కిప్ కిప్ బేగ రండి, ఇక్కడ రండి. ఇక్కడ కూర్చోండి. మైక్ తీసుకోండి, మైక్ తీసుకోండి. प्रभु महान धन्यवाद दिए। प्रभु सुंदर सुजोग देथिबारु गीत गाई तांको स्तुति करिवा। हरिणी जेमिति जलधारा पाई हुए आकुल, हरिणी जेमिति जलधारा पाई हुए आकुल, प्रभु सेमिति मो प्राण तुम पाई व्याकुल, प्रभु सेमिति मो प्राण तुम पाई व्याकुल, हरिणी जेमिति जलधारा पाई हुए आकुल, लोहा मो पेछे आकुले कांदिछि केते दिन राति, बार बार जेबे लोके पचारती तो प्रभु गाती, लोहा मो पेछे आकुले कांदिछि केते दिन राति, बार बार जेबे लोके पचारती तो प्रभु गाती, मन काई किरे विचलित एवं किं पायते शोकान्वित, मन काई किरे विचलित एवं किं पायते शोकान्वित, रखिथा भरोसा से तोरो सहाय से तो ईश्वर, रखिथा भरोसा से तोरो सहाय से तो ईश्वर, हरिणी जेमिति जलधारा पाई हुए आकुल, ढाली देबे ताको प्रेम अनुग्रह से दिवसरे रातिरे गाइबी प्रार्थना तोड़िबी ताको उद्देश्यरे, ढाली देबे ताको प्रेम अनुग्रह से दिवसरे रातिरे गाइबी प्रार्थना तोड़िबी ताको उद्देश्यरे, मन काई किरे विचलित हेउ कि पाएते शोकान्वित, मन काई किरे विचलित हेउ कि पाएते शोकान्वित, रखिथा भरोसा से तोरो सहाय से तो ईश्वर, रखिथा भरोसा से तोरो सहाय से तो ईश्वर, हरिणी जेमिति जलधारा पाई हुए आकुल, प्रभु सेमिति मो प्राण तुम पाई व्याकुल,
प्रभु सेमिति मो प्राण तुम पाई व्याकुल हरिणी जेमिति जलधारा पाई हुए आकुल। धन्यवाद। వందనాలండి మీ ఇద్దరికి భార్యాభర్తలకు చక్కగా పాడి దేవుని మహిమపరిచున్నారు. ఈరోజు 2 ప్రసంగాలు ఉన్నాయి. మరి పాటలు మనం ఇంతటితో ముగించుకుందాము. సహోదరులు వాక్యం నిమిత్తము ధర్మరాజు గారు ఉన్నారు. వారు వాక్యం నిమిత్తం ప్రార్థన చేయాలని వారికి మనం చేసుకుంటున్నానండి. ప్రార్థన చేసుకుంటామండి. అందరూ తలలోంచినట్లయితే ప్రార్థన చేసుకుంటాం. పరిశుద్ధుడైన మిక్కిలిగా మమ్మల్ని ప్రేమించిన ప్రేమ గల మా ప్రియ పరలోకమందున్న మా కన్న తండ్రి, నీ పరిశుద్ధమైన పవిత్రమైన నామమునకు కృతజ్ఞత స్తుతి స్తోత్రములు చెల్లించుకుంటున్నాం. పాట ద్వారా ప్రభు నేను మహిమపరచున్నాము, నేను స్తుతించున్నాము, ఆరాధించున్నాము తండ్రి. మరి అప్ప తండ్రి సాయంత్రకాల సమయంలో ప్రభు మరి సన్నిధానంలో కూడినాం తండ్రి. ప్రభు నీ సహ్య నీ పిల్లల మేమందరం ఏకీభవించున్నాం తండ్రి. నీకు వందనములు దేవ. వాక్యం చెప్పిన దాసుల ప్రభు నీ స్వాధీనంలో ఉంచండి తండ్రి. అయ్యా తన నోటికి తండ్రి నీ మాటలు అందించండి ప్రభు. ఎందరమైతే వినబోతున్నామో నీ మాటలు ప్రభు, నీ జ్ఞానమైన మాటలు, నీ చక్కనైన విషయాలు ప్రభు, మా హృదయం గంటెకట్టులాగా ప్రభు మేము తండ్రిని నీ మాటలు విని ఆ ప్రకారంగా తండ్రినైనా మేము తండ్రి నడుచుకునేలాగా ప్రభు అటువంటి తండ్రి నీ మాటలు మాకు వినిపించండి తండ్రి. మేము ఎగిరిపడి వచ్చినాము తండ్రి, ఖాళీ హృదయంతో వచ్చినాం తండ్రి. నిండినే నీ మాటలు నేర్చుకొని అయ్యా మేము గృహాలకి తన ప్రియులే ఆ మాటలు అనేకులకి చెప్పుటకు, అనేకులకి నీ ఎంత నడిపించుటకు తన ప్రభు సహాయపడాలి ప్రభు. అయ్యా ఈ సమయము ఇచ్చిందని బట్టి తండ్రి నీకే కృతజ్ఞతలు. వాక్యం చెప్పిన దాసుని స్వాధీనించండి, నీ ఆత్మ కుమరించండి. నీవు మాతో తండ్రి మాట్లాడండి, నీ మాటలు తన నోటుగా అందించి నడిపించమని మహిమ ఘనత ప్రభావం నామం చెల్లించుకుంటూ నీ ప్రియ కుమారుడు మా రక్షకుడైన యేసుక్రీస్తు నామములో ప్రార్థించి వేడుకుంటున్నాను పరమ తండ్రి, ఆమేన్. థ్యాంక్ యూ బ్రదర్. చక్కగా వాక్యం నిమిత్తం ప్రార్థన చేసిన సహోదరులు వందనాలు. దేవుడు వారిని దీవించును గాక. మన మధ్య నుండి ఇద్దరు, ఒకరు దేవుని యొక్క సేవకులు, ఒకరు సహోదరులు. మరి వారు మంచి ప్రిపేర్ అయ్యి వాక్యాన్ని మన మధ్యకి తీసుకొచ్చారు, దేవుని యొక్క విషయాలు. వారికి ఇప్పుడు మనం ఆహ్వానిస్తామండి. ଆମ ମଝିରେ ଉପସ୍ଥିତ ଅଛନ୍ତି ମାମା ଭଉଣୀ ଶାଶିକ ଈଶ୍ୱରଙ୍କ ବାକ୍ୟ 15-20 ମିନିଟ୍ କହିବେ। ତାପରେ ପୁତ୍ର ଆମର ଧର୍ମରାଜର ପୁଅ ଈଶ୍ୱରଙ୍କ ସେବକ ଅଛନ୍ତି, ସେ ତାଙ୍କ ପରେ ସେ ଈଶ୍ୱରଙ୍କ ବାକ୍ୟ କହିବେ। ମୁଁ ଅନୁରୋଧ କରୁଛନ୍ତି ତାକୁ ତର୍ଜମା କରିବା ପାଇଁ ରମେଶ ଭାଇ ମୁଁ ଡାକୁଛନ୍ତି, ତେଲୁଗୁରେ ସେ ଆସିକି କହିବେ। ଓଡ଼ିଆ ନା? ଓକେ, ଥ୍ୟାଙ୍କ ୟୁ। धन्यवाद। प्रभु महानाम धन्यवाद दिए। प्रभु सुंदर सुजोग देथिबारु तांको महानाम को धन्यवाद दिए। आसीथिबा प्रत्येक भाई बहन को मन मते धन्यवाद जणाए मते सुंदर सुजोग देथिबारु। आसंतु वाक्य को जीवा पूर्व छोट प्रार्थना करिबा तबे जीवा। धन्यवाद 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 अत्यंत दयालु परमेश्वर तुम महान भाई धन्यवाद स्तुति वंदना करुची बापा। अयोग्य पापी दिनहीन धूली मात्र हेले सुधा बापा तुम्हें आमको सुंदर सुजोग देच तुम चरण तले बसवा तुम स्तुति वंदना करने अभिज्ञा गीत माध्यम द्वारा आम तुम स्तुति कलु। आ बापा आज तुम्हें आम जो बाकी रूप आहार रखीच बापा ताज परी आम प्रत्येक शुणा आताको आत्मिक जीवन अभिवृद्धि हवा पार से तुम्हें आशीर्वाद कर। आम ये जिते जन अच्छु बापा प्रत्येक जन को तुम्हें आशीर्वाद कर। अब विशेषकर निजक तुम चरण तले समर्पण कर अयोग्य बापा तुम्हें आस ये उपस्थित हो प्रत्येक को तुम मुख द्वारा कथा कह पाप अयोग्यता सब तुम मार्जना कर। ये छोट भिक्षा जीशु नाम मांगुची पिता, आमेन। आज आम टॉपिक है प्रार्थना। प्रार्थना गोटे छोट वर्ड किंतु तार गभीरता अनेक अच्छी। आज जानिबा प्रार्थना माने कौन बा प्रार्थना कहा कह जाए, प्रकृत प्रार्थनार अर्थ कौन, आउ प्रार्थना आम जीवन केते आवश्यकता रही बा प्रार्थना रहिले आमे किपरि मनीष हो पारिबु।
ମୁଁ ସମସ୍ତଙ୍କୁ ପଚାରିବାକୁ ଚାହୁଁଛି ପ୍ରାର୍ଥନାର ଅର୍ଥ କିଏ କ'ଣ କହିପାରିବ କାହା ନିଜ ଇଚ୍ଛାରେ ମାନେ ଗୋଟାଏ ୱାର୍ଡରେ ଗୋଟାଏ ଲାଇନରେ దేవుని అడుకోడు ମାଗିଆ ହଁ ପ୍ରାର୍ଥନାର ଅର୍ଥ ହେଉଛି ଈଶ୍ୱରଙ୍କୁ ମାଗିବା। ପ୍ରାର୍ଥନା ଆମ ଜୀବନରେ ବହୁତ ଆବଶ୍ୟକତା ରହିଛି। ପ୍ରାର୍ଥନା ଦ୍ୱାରା ହିଁ ଆମେ ଈଶ୍ୱରଙ୍କ ସହିତ କନେକ୍ଟ ହେଇପାରୁଛୁ ବା ତାଙ୍କ ସହିତ ଆମେ କଥାବାର୍ତ୍ତା ହେଇପାରୁଛୁ। ପ୍ରାର୍ଥନା ଦ୍ୱାରା ହିଁ ଈଶ୍ୱରଙ୍କ ସହିତ ଆମେ କହିପାରୁଛୁ, ଆମ ହୃଦୟର କଥା ତାଙ୍କୁ କହିପାରୁଛୁ, ଆମ ହୃଦୟର କଥା ତାଙ୍କୁ ଜଣେଇ ପାରୁଛୁ ଆମର ପ୍ରାର୍ଥନା ଦ୍ୱାରା। ପ୍ରାର୍ଥନା ଆମ ଜୀବନରେ ବହୁତ ଆବଶ୍ୟକତା ରହିଛି। ପ୍ରାର୍ଥନା ଦ୍ୱାରା ହିଁ ଆମ ଆତ୍ମିକ ଜୀବନର ହିଁ ଅଭିବୃଦ୍ଧି ହେଇପାରିବେ। ଯେମିତି ଶାରୀରିକ ହିସାବରେ ଆମେ ଖାଦ୍ୟର ଆବଶ୍ୟକତା ରହିଛି, ଠିକ୍ ସେହିପରି ଆତ୍ମିକ ଜୀବନର ଅଭିବୃଦ୍ଧି ପାଇଁ ବା ଆତ୍ମିକ ଜୀବନ ବୃଦ୍ଧି ପାଇଁ ଆମକୁ ପ୍ରାର୍ଥନାର ଆବଶ୍ୟକତା ରହିଛି। ପ୍ରାର୍ଥନା ଜରୁରୀ, ଆମେ ଯେପରି ଈଶ୍ୱରଙ୍କ ସହିତ କଥା ହେଇପାରିବା। ଆଉ ପ୍ରାର୍ଥନା ଦ୍ୱାରା ଆମେ ଈଶ୍ୱରଙ୍କୁ କ'ଣ କହିବାକୁ ଚାହୁଁଛୁ ସେଇଟା ଆମେ କହିପାରିବା। ଆଉ ବାକ୍ୟ ପଢ଼ିବା ଦ୍ୱାରା ଈଶ୍ୱର ଆମକୁ କ'ଣ କହିବାକୁ ଚାହୁଁଛନ୍ତି ତାହା ଜଣାପଡ଼ିବ। ବାକ୍ୟ ଦ୍ୱାରା ଈଶ୍ୱର ଆମ ସହିତ କଥା ହୁଅନ୍ତି, ଆଉ ପ୍ରାର୍ଥନା ଦ୍ୱାରା ଆମେ ଈଶ୍ୱରଙ୍କ ସହିତ କଥା ହଉ। ପ୍ରାର୍ଥନା ଦ୍ୱାରା ଆମେ ଈଶ୍ୱରଙ୍କୁ ଆମ ନିବେଦନ, ଆମ ଗୁହାରି ସମସ୍ତ କିଛି ଆମେ ଜଣେଇ ପାରୁ। ଆମେ ଆଜି ସେହିପରି ଗୋଟେ ପ୍ରାର୍ଥନା ବିଷୟରେ ଜାଣିବା। ଗୋଟେ ପ୍ରାର୍ଥନା ମହିଳା ଥିଲେ, ସେ କିପରି ପ୍ରାର୍ଥନା କରିଥିଲେ। ପ୍ରାର୍ଥନା ଦ୍ୱାରା ତାଙ୍କର ନିବେଦନ, ତାଙ୍କର ଗୁହାରି ବା ତାଙ୍କର ମନର ସମସ୍ତ କଥା ସେ ଈଶ୍ୱରଙ୍କୁ କହିଥିଲେ। ଆମେ ପଢ଼ିବା ପ୍ରଥମ ସମୁଏଲ 1 ପର୍ବ 1-2। ప్రథమ సమూయేలు 1 పర్వ 1-2। ఎఫ్రాయిమును మనుషుల మందు రామం యొక్క పట్టణము వాడు ఒకడుండెను, అతని పేరు ఎల్కానా। అతడు ఎఫ్రాయిము వీడైన సూపునకు పుట్టిన తోహు కుమారుడైన ఎలిహవునకు జననమైన యెరోహాము కుమారుడు। అతనికి 2 భార్యలుండేవి। వీరిలో ఒకదాని పేరు అన్న, రెండో దాని పేరు పెనన్న। పెనన్నకు పిల్లలు కలిగిరి గాని అన్నకు పిల్లలు లేకపోయిరి। ଧନ୍ୟବାଦ। ଏଠି ଆମେ ଦେଖିଲୁ, ଏଠି ଲେଖା ହେଇଛି ଇଫ୍ରେମ୍ର ଲୋକ ଥିଲା, ତାଙ୍କ ନାମ ଥିଲା ଇଲକାନା। ଆଉ ତାଙ୍କର 2 ଭାର୍ଯ୍ୟା ଥିଲେ, ଜଣକ ନା ହାନା ଆଉ ଜଣକ ନା ପନିନା। ଆମେ ସେଇ ହାନାଙ୍କ ବିଷୟରେ ଆଜି ଜାଣିବା। ତାଙ୍କର ପ୍ରାର୍ଥନା କିପରି ଥିଲା ବା ସିଏ ତାଙ୍କ ପ୍ରାର୍ଥନା କିପରି ଈଶ୍ୱରଙ୍କ ନିକଟରେ ଜଣେଇଥିଲେ, ଆଉ ପ୍ରାର୍ଥନାର ଫଳ ତାଙ୍କୁ କିପରି ମିଳିଥିଲା। ହାନ୍ନାଙ୍କର କୌଣସି ସନ୍ତାନ ସନ୍ତତି ନଥିଲା ବା ପିଲାପିଲି କିଛି ନଥିଲା, କିନ୍ତୁ ପନିନାଙ୍କର ଅନେକ ସନ୍ତାନ ସନ୍ତତି ଥିଲା। ସେଥିପାଇଁ ସେମାନେ କ'ଣ କରନ୍ତି, ବର୍ଷକୁ ବର୍ଷ ଆରାଧନା କରିବା ପାଇଁ, ଆଗ କାଳରେ ଆରାଧନା କରିବା ପାଇଁ ଯେମିତି ଆମକୁ ଏଇଠି ଆରାଧନା କରିବା ପାଇଁ ପାଖରେ ଆମର ଚର୍ଚ୍ଚ ଅଛି, ସେପରି ଆଗରେ ନଥିଲା, ବହୁତ ଦୂର ଦୂର ଯିବାକୁ ପଡ଼ୁଥିଲା। ସେଥିପାଇଁ ସେମାନେ ଇଲକାନା ଆଉ ତାଙ୍କ ପରିବାର ଆଉ ବର୍ଷକୁ ବର୍ଷ ପନିନା, ହାନ୍ନା, ଇଲକାନା ସମସ୍ତେ ମିଶିକି ବର୍ଷ ପରେ ଆରାଧନା ଆଉ ବଳିଦାନ କରିବା ପାଇଁ ଶିଲୋକୁ ଯାଉଥିଲେ। ସେ ଯେତେବେଳେ ଶିଲୋକୁ ଯାଉଥିଲେ, ସେତେବେଳକୁ ବଳିଦାନ ଆରାଧନା କରୁଥିଲେ, ସେତେବେଳେ ପନିନା ହାନାଙ୍କୁ କ'ଣ କହୁଥିଲେ ନା, ତାଙ୍କର କୌଣସି ସନ୍ତାନ ନଥିଲା। ସେଥିପାଇଁ ସେ ହାନାଙ୍କୁ ବହୁତ ଶୁଣଉଥିଲେ, ଯେ ମାନେ ଇଏ କରୁଥିଲେ, ଥଟ୍ଟା କରୁଥିଲେ, ତାଙ୍କର ମଜାକ ଉଡ଼ଉଥିଲେ। କିନ୍ତୁ ହାନା ସେ ସବୁ ଶୁଣିକି କାନ୍ଦୁଥିଲେ, କିନ୍ତୁ କିଛି କହିପାରୁନଥିଲେ, କାହିଁକି ନା ତାଙ୍କ ପାଖରେ କୌଣସି ସନ୍ତାନ ନଥିଲା। ସେଥିପାଇଁ ସେ କାନ୍ଦୁଥିଲେ। ଆଉ ତାଙ୍କ ସ୍ୱାମୀ ଇଲକାନା ତାଙ୍କୁ ବୁଝଉଥିଲେ, କିନ୍ତୁ ତଥାପି ସେ ରୋଦନ କରୁଥିଲେ। ଆମେ ପଢ଼ିବା ସେଇ 1 ପର୍ବ 10 ପଦ ଟିକେ। బహు దుఃఖకాంతులైన వచ్చి యెహోవా సన్నిధిని ప్రార్థన చేయించు బహుగా ఏడ్చును। ହଁ, ଯେତେବେଳେ ପନିନା ତାଙ୍କୁ ଇଏ କରୁଥିଲେ, ସେତେବେଳେ ସେ ଯେତେବେଳେ ଯାଇଥିଲେ ଶିଲୋକୁ, ସେତେବେଳେ ସେ କ'ଣ କଲେ, ହାନା ତିକ୍ତ ମନା ମାନେ ଟିକେ ରାଗିକି ଆଉ ଟିକେ ଅଭିମାନରେ ସେ ଈଶ୍ୱରଙ୍କ ସଦାପ୍ରଭୁଙ୍କ ନିକଟରେ ପ୍ରାର୍ଥନା କରୁ କରୁ କ'ଣ କଲେ ନା, ଅତିଶୟ କାନ୍ଦିଲେ, ବହୁତ କାନ୍ଦିଲେ। ପୁଣି ସେ ତାଙ୍କ ଈଶ୍ୱରଙ୍କ ପାଖରେ ମାନତ ମନାସିଲେ।
आ कहले जे सैनाधिपति सदाप्रभु जेबे तुमे मोर दुख प्रति दृष्टिपात करिब मते स्मरण करी तुम दासी को पासरिब नाही किंतु दासी को गोटे पुरुष संतान देव तेबे ताहार जावजीवन ताहाको सदाप्रभु को उद्देश्य रे दान करी और ताहार मस्तक खुरा लगे नहीं से मानत मनासुचंती हाना सदाप्रभु को निकट प्रभु आ प्रार्थना मानत मनासुचंती माने से अतिशय रोदन करुचंती कांदुचंती आ प्रभु को से कहउचंती आ प्रभु आ तमे जदि मते गोटे पुत्र संतान दब ताहले मु ताकू तुम उद्देश्य रे उत्सर्ग करी से प्रभु को प्रार्थना करुचंती मागुचंती माने रागी की आ अभिमान रे आ मते एते तिरस्कार करुची पनीना आ तुम तांको निकट रे से प्रभु को निकट रे हाना मागुचंती सेही समय रे जतेबेले से प्रभु को निकट प्रार्थना करुचंती सेतिक बेले जतेबेले एली से तांको सामना को आसिले जतेबेले से काहे कि ना अतिशय कांदुथिले बोली से मने मने प्रार्थना करथिले आमे पढि दबा 13-14 प्रथम सामुएल 1 पर्व 13-14 ఆమె పెదవులు మాత్రము కదిలించుచుండి ఆమె స్వరము వినబడక ఉండెను గనుక ఏలి ఆమె మత్తురాలై ఉన్నందు కొనుక్కొని ఎంతవరకు నీవు మత్తురాలవై ఉందువు నీవు ద్రాక్షరసమును నీ ఎద్దు నుండి తీసివేయమని చెప్పగా అన్న అది కాదు నా ఏలినవాడ నేను మనోదుఃఖమును గలదానై ఉన్నాను నేను ద్రాక్షరసమైనను మద్యపానమును పానము చేయగా లేదు గాని నా ఆత్మను యెహోవా సన్నిధిని కుమ్మరించుకొనుచున్నానని एठी से मन मन जिते अतिशय कांदुचंती से मन माने सदाप्रभु प्रार्थना करुचंती कहउचंती जिते मन माने कहउचंती तांको किंतु स्वर सुभा जाउनी सेठी एलिया भाबुचंती ये बोधे मत होइचंती माने से बोधे द्राक्षरस पान करचंती बा मद पिचंती से भाबुचंती सेही कथा एलिया सेतिपय से तांको कहउचंती आसिकी आ तुमे केते काल मत होइथिबो आ तुम द्राक्षरस तुमठु दूर कर बोली कहउचंती सेठी हाना तांको कहउचंती ना प्रभु आ मु होची दुखिनी मु द्राक्षरस कि मद्यपान करी नाही आ मु सदा प्रभु निकट रे मोर आपना प्राणर वेदना ढाळुची बा मनर दुख कहूची आ प्राणर वेदना माने कोन आमे जानिबा पढी दबा गीत संगीता 62 पर्व 8 पद गीत संगीता 62 8 पर्व हे लोक माने सबु बेले ताहांकटारे निर्भर कर ताहांक छमुरे मनर सबु कथा भांगी कुह परमेश्वर आंबमान निमंते आश्रय सेठी प्राणर वेदना ढाळुचंती माने मनर कथा समस्त कथा से भांगी कहउचंती आ कोनोसी कथा से तांको मन रे रखुना दे समस्त कथा ईश्वर को पाखरे से कहउचंती प्रार्थना सहकारे मनर कथा समस्त कथा प्रार्थना सहकारे से ईश्वर को जणाउचंती जे ईश्वर आ मु एमिति एमिति बोली मोर एमिति यही प्रकार भाव में मोर रही मोर गोटे पुत्र संतान आवश्यकता अच्छी संतान आवश्यकता अच्छी बोली से मनर समस्त कथा ढाड़ी कहीदे ईश्वर पाखे तापर आम समस्ते जानीचु जे प्रभु तांको प्रार्थना शुणिले आउ तांको गोटे पुत्र संतान देले तांको नाम सामुएल आम समस्ते जानचु आम ये जानिलु जे प्रार्थना द्वारा मनीष ईश्वर मनीष सहित कथा हुए आ ईश्वर से प्रार्थना द्वारा आ प्रार्थना शुणी तार उत्तर मध्य दियंती आ सेथिपई प्रार्थना केते आवश्यकता अछि आमे जानि पारुछु जे प्रार्थना आम जीवन रे नथिले हमर समस्त किछि माने आमे ईश्वर को सहित कोनोसी कनेक्ट करि परिबाने बा ईश्वर को सहित कोनोसी संपर्क रखि परिबाने जदि प्रार्थना थिबो ताहाले ईश्वर जो वाक्य द्वारा हमकु कहउचंती ताहा हमें बुझी सेही अनुसार मध्य जीवन काटि परिबा आमे पढिबा से प्रथम सामुएल 2 पर्व 1-2 మరియు అన్న విజ్ఞాపన చేసి ఇలాగనను నా హృదయము యెహోవా యందు సంతోషించుచున్నది యెహోవాందు నాకు మహాబలము కలిగను నీ వలనని రక్షణ పెట్టి సంతోషించుచున్నాను నా విరోధుల మీద నేను అతిశయపడుదును యెహోవా వంటి పరిశుద్ధ దేవుడు ఒకడును లేడు నీవు తప్ప మరి ఏ దేవుడును లేడు మన దేవుని వంటి ఆశ్రయ దుర్గము ఏదీ లేదు एठी प्रार्थना द्वारा से कोन आमे देखिलु से तांकर अंतकरण
ସଦାପ୍ରଭୁଙ୍କ ଠାରେ ମହା ଉଲ୍ଲାସ କରୁଛି। ଯେତେବେଳେ ପ୍ରଭୁ ତାଙ୍କର ପ୍ରାର୍ଥନା ଶୁଣିଲେ ଆଉ ସେ ପ୍ରାର୍ଥନା ଦ୍ୱାରା ତାଙ୍କୁ ଉତ୍ତର ଦେଲେ, ତାଙ୍କ ପୁତ୍ର ସନ୍ତାନଟିଏ ଦେଲେ ସାମୁଏଲକୁ, ସେ ସେଇଠି କ'ଣ କରୁଛନ୍ତି ନା ମହା ଉଲ୍ଲାସ କରୁଛନ୍ତି, ସଦାପ୍ରଭୁଙ୍କୁ ସେ ଧନ୍ୟବାଦ ଦେଉଛନ୍ତି। ଆମେ ଏଠି ଦେଖିଲୁ ବାଇବଲ ଦ୍ୱାରା ଯେ ହାନା କିପରି ପ୍ରାର୍ଥନା ଦ୍ୱାରା ସେ ଈଶ୍ୱରଙ୍କ ସହିତ କଥା ହେଲେ। ଆମେ ମଧ୍ୟ ଆମ ଜୀବନରେ ସେହିପରି ପ୍ରାର୍ଥନା ଯଦି ଆମ ଜୀବନରେ ଥିବ ତାହେଲେ ଆମେ ଈଶ୍ୱରଙ୍କ ଦ୍ୱାରା ସମ୍ପର୍କ ଆମର ଆହୁରି ଦୃଢ଼ ହେବ। ଆମେ ସେମିତି ଜାଣିବା ଆଉ ଜଣଙ୍କ ବିଷୟରେ, ସିଏ ହେଉଛନ୍ତି ବିଲି ଗ୍ରାହାମ। ଆମେ ସମସ୍ତେ ଜାଣିଥିବ ପ୍ରଭୁଙ୍କ ବହୁତ ବଡ଼ ଦାସ ପ୍ରଚାରକ ଥିଲେ, ସେ ଏବେ ନାହାନ୍ତି। ସେ ହେଉଛନ୍ତି ବିଲି ଗ୍ରାହାମ। ଆଉ ବିଲି ଗ୍ରାହାମଙ୍କ ପୁରା ନାମ ହେଲା ୱିଲିୟମ ଫ୍ରାଙ୍କଲିନ ଗ୍ରାହାମ। ଆଉ ସେ ଆମେରିକାରେ ଜନ୍ମ କରିଥିଲେ। ତାଙ୍କ ବାପାଙ୍କ ନାଁ ହେଲା ଫ୍ରାଙ୍କଲିନ ଗ୍ରାହାମ। ତାଙ୍କ ବିଷୟରେ ଆମେ କାହିଁକି ଜାଣିବା ଯେ ସିଏ ମଧ୍ୟ ଠିକ୍ ସେହିପରି ପ୍ରାର୍ଥନା ତାଙ୍କ ଜୀବନରେ କେତେ ଅଧିକ ମାନେ ସ୍ଥାନ ନେଇଥିଲା। ସେଇ ପ୍ରାର୍ଥନା ଦ୍ୱାରା ହିଁ ସେ ସମସ୍ତ ବିଷୟ ତ୍ୟାଗ କରିଦେଇଥିଲେ। ଏଇ ଦୁନିଆର ସମସ୍ତ ଐଶ୍ୱର୍ଯ୍ୟତା, ସମସ୍ତ ସୁଖ ସେ ତ୍ୟାଗ କରି କେବଳ ପ୍ରଭୁଙ୍କ ଆଡ଼କୁ ଆସିଥିଲେ ଏଇ ପ୍ରାର୍ଥନା ଦ୍ୱାରା। ଆଉ ତାଙ୍କ ମା ବାପା ଯେଉଁ ଥିଲେ ସେ ବହୁତ ପ୍ରଭୁ ଭକ୍ତ ଥିଲେ, ଆଉ ବହୁତ ପ୍ରଭୁଙ୍କୁ ମାନୁଥିଲେ। ଯେତେବେଳେ ସେ ଆମେରିକାରେ ରହୁଥିଲେ ସେ ସେତେବେଳେ ବହୁତ ପ୍ରଭୁଙ୍କୁ ମାନୁଥିଲେ। ସେଥିପାଇଁ ସେ ବିଲି ଗ୍ରାହାମ ମଧ୍ୟ ସାନଠୁ ବେଳୁ ସେ ପ୍ରଭୁଙ୍କ ଉପାସନାରେ ବା ପ୍ରଭୁଙ୍କ ଉପସ୍ଥିତିରେ ସବୁବେଳେ ରହୁଥିଲେ। ଛୋଟଠୁ ବେଳୁ ସେ ପ୍ରଭୁଙ୍କୁ ବହୁତ ସ୍ଥାନ ଦେଉଥିଲେ ତାଙ୍କ ଜୀବନରେ। କିନ୍ତୁ ଯେତେବେଳେ ଧୀରେ ଧୀରେ ସେ ବଡ଼ ହେଲେ, ଧୀରେ ଧୀରେ ତାଙ୍କ ଯୌବନ ଅବସ୍ଥା ଆସିଲା, ସେ କ'ଣ କଲେ ନା ଚର୍ଚ୍ଚ ଯିବା ବନ୍ଦ କରିଦେଲେ। ଚର୍ଚ୍ଚ ଯିବା ବନ୍ଦ କରିକି ଆଉ ସେ ବେସବଲ ଥିଲା ସେଠି ଆମେରିକାରେ, ସେଇ ସ୍ପୋର୍ଟସ୍ ଅଛି, ସେ ସେଇଥିରେ ମନ ଦେଇଦେଲେ। କିନ୍ତୁ ତାଙ୍କର ବାପାଙ୍କର ଗୋଟେ ଫାର୍ମ ଥିଲା, ସେଇଥିରେ ସେ ଯାଇ ସେ ବେସବଲ ଇଏରେ ମନ ଦେଲେ। କିନ୍ତୁ ପ୍ରଭୁଙ୍କ ଆଡ଼କୁ ସେ ମନ ଦେଲେନି, ପ୍ରଭୁଙ୍କ ଠାରୁ ଦୂରେଇ ଗଲେ। ଠିକ୍ ସେଇ ସମୟ ଯେତେବେଳେ ସେ ପୁରା ଜଗତରେ ମଜି ଯାଇଥିଲେ, ସେତେବେଳେ ବିଲି ଗ୍ରାହାମଙ୍କ ବାପାକୁ ବହୁତ ବଡ଼ ବେମାର ହେଲା, ବହୁତ ବଡ଼ ରୋଗଗ୍ରସ୍ତ ହେଲେ। ସେତିକିବେଳେ ସେ ବିଲି ଗ୍ରାହାମଙ୍କ ମା କ'ଣ କଲେ ନା ବହୁତ ପ୍ରାର୍ଥନା କଲେ, ଅନେକ ପ୍ରାର୍ଥନା କଲେ। ଖାଲି ସବୁବେଳେ ପ୍ରାର୍ଥନା ହିଁ କେବଳ କଲେ ଯେ ତାଙ୍କ ବାପା କିପରି ସୁସ୍ଥତା ପାଇପାରିବେ। ତାପରେ ଏମିତି ଅନେକ ଦିନ ପ୍ରାର୍ଥନା ଖାଲି କରିଥାନ୍ତି। ଆଉ ବିଲି ଗ୍ରାହାମ ସେ ଦେଖୁଥାନ୍ତି, କିନ୍ତୁ ତାଙ୍କ ବାପା ସୁସ୍ଥତା ପାଉନଥିଲେ। ତାପରେ ଅନେକ ପ୍ରାର୍ଥନା ହେଲା ପରେ ତାଙ୍କ ବାପା ମରଣ ଅବସ୍ଥାକୁ ଆସିଯାଇଥିଲେ, ଯେ ମରିଯିବେ ବୋଲି ସମସ୍ତେ ଭାବୁଥିଲେ। କିନ୍ତୁ ପ୍ରଭୁ ତାଙ୍କ ବାପାଙ୍କୁ ସୁସ୍ଥତା ପ୍ରଦାନ କରିଥିଲେ। ତାପରେ ଯେତେବେଳେ ସେ ଦେଖିଲେ ଯେ ମୋ ବାପା କେବଳ ପ୍ରାର୍ଥନା ଦ୍ୱାରା ହିଁ ମୃତ୍ୟୁ ମୁଖରୁ ଆସିଗଲେ, ସେତେବେଳେ ସେ ପୁନର୍ବାର ବେସବଲ ଛାଡ଼ି ଦେଇକି, ବେସବଲ ସ୍ପୋର୍ଟସ୍ ଏତେ ନାଁ କରିଥାନ୍ତେ, ସେ ସେଇ ଇଏକୁ ଛାଡ଼ି ଦେଇକି ପ୍ରଭୁଙ୍କ ଆଡ଼କୁ ଆସିଲେ, ପ୍ରଭୁଙ୍କୁ ସ୍ଥାନ ଦେଲେ ବା ପ୍ରାର୍ଥନାକୁ ତାଙ୍କ ଜୀବନରେ ସ୍ଥାନ ଦେଲେ। ଯେତେବେଳେ ଥରେ ପ୍ରେସ୍ କନଫରେନ୍ସ ହେଲା, ତାକୁ ମିଡ଼ିଆ ବାଲାମାନେ ପଚାରିଲେ, ଆଉ ତମର ତ ଏତେ ବଡ଼ ନାଁ, ଆଉ ତମେ ତ ଏତେ ଯେ ତମେ ପ୍ରାଇମ୍ ମିନିଷ୍ଟର ବି ହେଇପାରିବ, ସେତେ ଯୋଗ୍ୟତା ତମର ଅଛି, ଆଉ ତମେ ଏତେ ବଡ଼ ପ୍ରାଇମ୍ ମିନିଷ୍ଟର ଯୋଗ୍ୟତା ଛାଡ଼ି ଦେଇକି ତମେ ପ୍ରଭୁଙ୍କ ଇଏରେ କ'ଣ ପାଇଁ ବସିଛ, ବା ପ୍ରଭୁଙ୍କ ଇଏରେ ତମକୁ କ'ଣ ମିଳୁଛି? ସେ କହିଲେ ପ୍ରଭୁ ସାଂସାରିକ ତୁଚ୍ଛ, ମୋ ପାଇଁ ମୋ ପ୍ରଭୁଙ୍କ କାମ ବହୁତ ବଡ଼, ଏଇଥିରେ ମୋର ଜୀବନ ଅଛି ବୋଲି ସେ କହିଲେ। ଯେ ଆଉ ତାହେଲେ ତମକୁ ଏଇ ପ୍ରଭୁଙ୍କ ଇଏରେ ପଶିକି, ସେବା କାର୍ଯ୍ୟରେ ପଶିକି ତମକୁ କ'ଣ ମିଳିଲା, ମାନେ କ'ଣ ପାଇଁ ତମେ ଏଇଠାରେ ପଶିଛ? ସେ କହିଲେ ଯେ ତମକୁ ଏତେ ଯେଉଁ ସକ୍ସେସ୍ ମିଳିଲା କ'ଣ ପାଇଁ? ସେ କେବଳ କହିଲେ ଯେ ମୋତେ ଯଦି ସକ୍ସେସ୍ ମିଳିଛି, ମୋ ଜୀବନରେ 3ଟି ବିଷୟ ଅଛି ସକ୍ସେସ୍ ମିଳିଛି। ସେମାନେ ସେଇଠୁ କହିଲେ କ'ଣ 3ଟି ବିଷୟ? ସେ କହିଲେ ପ୍ରଥମଟା ହେଉଛି ପ୍ରାର୍ଥନା, ଦ୍ୱିତୀୟଟା ହେଉଛି ପ୍ରାର୍ଥନା, ଆଉ ତୃତୀୟଟା ହେଉଛି ମଧ୍ୟ ପ୍ରାର୍ଥନା। କେବଳ ପ୍ରାର୍ଥନା ହିଁ ମୋତେ ଏତେ ସକ୍ସେସ୍ କରିଛି, ମୁଁ ପ୍ରଭୁଙ୍କ ସେବା କାର୍ଯ୍ୟରେ ଏତେ ଆଗକୁ ବଢ଼ିଯାଇଛି। ଠିକ୍ ସେହିପରି ଯଦି ଆମ ଜୀବନରେ ପ୍ରାର୍ଥନା ରହିବ, ଆମେ ପ୍ରାର୍ଥନାକୁ ସ୍ଥାନ ଦେବା, ତାହେଲେ ଆମ ମଧ୍ୟ ଜୀବନ ସୁଦୃଢ଼ ହେବ, ଆଉ ସୁଧୁରିଯିବ। ସମସ୍ତ ମନ୍ଦତା ତ୍ୟାଗ କରି ଆମ କେବଳ ପ୍ରାର୍ଥନାକୁ ଯଦି ପ୍ରାର୍ଥନା ବାକ୍ୟ ଧ୍ୟାନରେ ଯଦି ଆମେ ମନ ଦେବା, ଆମ ଆତ୍ମିକ ଜୀବନର ଆହୁରି ଅଭିବୃଦ୍ଧି ଘଟିବ। ଧନ୍ୟବାଦ। థ్యాంక్ యూ సిస్టర్. చక్కటి విషయాలు వారు బోధించి మనకి ప్రార్థన యొక్క గొప్పతనం ఏమిటో ఈరోజు మనకి తెలియపరుచున్నారండి. ఒక మనిషి నిలబడడానికి ఏంటి అవసరం అండి?
ఒక మనిషి నిలబడడానికి మన అవయవాల్లోనూ ఒక పట్టుదిట్టమైన ఒక అవయవం ఉందండి. ఆ అవయవం ఏంటండి? మనము ఇలా నిలబడ్డాం కదా, ఈ నిలబడడానికి మనకు ఒకటే అవసరం అన్నమాట. ఏడుది ఎన్నుపూస అండి. ఈ బ్యాక్ ఎన్నుపూస ఉంది కదండి, ఇది లేకపోతే మనం నిలబడలేమండి. మనంతా కూడా శరీరాన్ని అంతా నిలబెట్టేది అదే. అది ఏమాత్రం కూడా ఇటు అటు అయినా సరే మనకు బ్యాక్ పెయిన్ వచ్చి ఒంగోలేము, కూర్చోలేము, పని చేయలేము. అది బాగా సర్వసాధారణంగా సహోదరులు లేడీస్కి బాగా తెలుసు, ఎందుకంటే వారికి అమ్మ నడునొప్పి తల్లి అంటే. అలాంటి మనిషిని నిలబెట్టేది ఎన్నుపూస అయితే, మన ఆత్మీయ జీవితానికి కావాల్సింది ఏంటంటే ప్రార్థన. సహోదరులు మరి చక్కగా ప్రార్థన గురించి చెప్పారు. అన్న ఎటువంటి ప్రార్థన చేసింది, అలాంటి ప్రార్థన చేసింది, ఏ దుఃఖ సమయంలో ప్రార్థన చేసింది అని అంటే ఆమె చాలా టార్చర్ అనుభవించింది అనమాట. ఎవరి ద్వారా? పెనన్య ద్వారా ఆమె అనేకమైన విషయాల్లో అవమానం పొందినట్లుగా సహోదరు మనకి ఆ విషయాన్ని ప్రార్థన గురించి వివరించి చెప్పారు. దేవుడు ఇంకా వారికి మంచి జ్ఞానంనిచ్చి వారిని వారి కుటుంబాన్ని దీవించి వారు రానే దినాల్లో ఇలాగా మనం అందరం కూడా తయారవ్వాలండి వాక్యం చెప్పడానికి. స్త్రీల సావాస కూటం అన్నది కూడా రానే దినాల్లో దేవుడు అవకాశం అయితే ఏర్పాటు చేసే అవకాశాలు కూడా ఉంటాయి. మీరందరూ కూడా ఆ విధంగా ప్రార్థన చేయడానికి ప్రిపేర్ అవ్వాలి, పాటలు పాడడానికి ఇది ఇవ్వాలి. అందరం కూడా మనం కూడుకునేది ఏంటంటే అందరూ కూడా ఆత్మీయపరంగా అభివృద్ధి పొందాలని మనము సహోదరులు రమేష్ గారు కానీ ధర్మ గారిని ఆశిస్తున్నారు. ఆ వాక్యం నిమిత్తం ప్రార్థన చేయాలని సహోదరి ప్రయత్నం అసిగా आपण वाक्य निमित्त प्रार्थना करू. ठीक आहे, वाक्य पहिलं तर वाक्य पे प्रार्थना करू. आपण एक सेक्शन मन बदला आसंते प्रार्थना करिबा. धन्यवाद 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 पाइबार एकमात्र योग्य परमेश्वर पिता, तुम्हें प्राप्त समय पर्यंत सहवर्ती परमेश्वर दया कला अनुग्रह कला जीवित मन नाम स्थान दे बचे आने तुम्हारे महानाम को धन्यवाद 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 दिए बापा. हाँ बापा, आज मैंने विलंब हेले मध्य तुम्हारी उपस्थिति मध्य पहुँची सारी से धन्यवाद दिए बापा. आशीर्वाद समय बापा बर्तमान पर्यटन आप अनेक उपस्थिति अनुभव कर तुमको धन्यवाद दूँ. आज वाक्यटी को तुम समर्पण करूँ प्रभु, केते सुंदर बापा से बुझाइले से तुम्हारे महानाम को धन्यवाद दिए बापा. तुम्हें आहरी तुम्हारे उच्चीकृत कर, तुम्हारी गौरव पाई तुम्हें व्यवहार कर. हाँ बापा, आज जीवन जदि प्रार्थना नहीं आज किसी ना बापा, कारण तुम्हें से दिन कहल बापा शेष समय मध्य तुम्हें से गेस्ट मैंने बगीचा प्रार्थना करूल से झाड़ टिका बाबा रक्त बिंदु हो सारी प्रभु. आज बाबा से प्रार्थना मैंने शीतल पड़ जाइए बाबा, तथापि पुनः बार तुम्हें जो बारंबार बारंबार तुम्हें समय सुजोग दौच जो प्रार्थना अधिक समय दे पार तुम्हें से दया अनुग्रह कर आशीर्वाद कर. विशेष बाबा तुम दासी तुम समर्पण करे प्रभु. तो तुम्हें जो परिवार रखी बापा तुम्हें तुम्हारे प्रदीप्त उदीप्त कर प्रभु. ताको दया कर अनुग्रह कर आशीर्वाद कर धन्यवाद दे प्रत्येक को तुम समर्पण कर मोबाइल अजय को तुम समर्पण कर अल्प भी क्षमा गई. आमेन. థ్యాంక్ యూ సిస్టర్. వండర్ఫుల్ ప్రార్థన చేసినందుకు వారు దేవుడు దీవించిన కాక మన మధ్య నుండి సేవకులు ఉన్నారు. అభిషేక్ గారు కుమారుడు ట్రైనింగ్ పొంది దేవుని విషయాలు చెప్పాలని నలుమూల ప్రాంతాలు ఆశపడుతుండగా దేవుడు మంచి అవకాశం మా కుమారుడికి ఈ సావాస కూటం ద్వారా దేవుడు వారికి ఇస్తున్నందుకు వారిని బహుగా దేవుడు దీవించాలని మనం చేసుకుంటున్నాను. వారు వచ్చి దేవుని యొక్క వాక్యమును బోధించాలని వారికి మనం చేసుకుంటున్నాను. ఓకేనండి. మరి యొక్క రాత్రి వేళ సమయంలో ముందుగా మన కడతలైన దేవునికి మన యొక్క కృతజ్ఞతాస్తుతులు తెలుసుకోవాలి. सर्वप्रथमे आमको ये समय सुजोग देथिबा सदापिता परमेश्वर को मु धन्यवाद दिए. కూడొచ్చిన మీ అందరికీ యేసుక్రీస్తు పేరట వందనాలు తెలుపుకుంటున్నాను. ଆସିଥିବା ଈଶ୍ୱରଙ୍କର ସନ୍ତାନ ସମସ୍ତଙ୍କୁ ମୁଁ ନମସ୍କାର ଜଣାଏ. మరి నాకు ఇలాంటి సమయం ఇచ్చిన మన దేవుని దాసులకి నా యొక్క హృదయపూర్వక శుభములు వందనాలు తెలుపుకుంటున్నానండి. ମୋତେ ସମୟ ଦେଇଥିବା ଈଶ୍ୱରଙ୍କ ଦାସମାନଙ୍କୁ ମୁଁ ଅନ୍ତରରୁ ଧନ୍ୟବାଦ ଦେଉଛି. మరి
వాక్యానికి వెళ్ళక ముందు మనం అందరూ కళ్ళు మూసుకున్నట్లు చిన్న ప్రార్థన చేసుకుందాం. ଆମେ ବାସକୁ ଯିବା ପୂର୍ବରୁ ପ୍ରାର୍ଥନାରେ ଆଗେଇ ଯିବା। ପ୍ରାର୍ଥନା। అతి మిగిలిగా ప్రేమించిన మా కన్న తండ్రి, ଅତ୍ୟନ୍ତ ପ୍ରେମ କରୁଥିବା ପରମେଶ୍ୱର నాయనా, ପିତା, ఈ యొక్క రాత్రి వేళ సమయంలో తండ్రి, ఈ ସନ୍ଧ୍ୟାକାଳ ସମୟରେ ପିତା, మీరు ତୁମ୍ଭେ మీతో కలిసి ତୁମଠାରୁ ମିଶି మేము ଆମ୍ଭେମାନେ మీ యొక్క మాటలు తండ్రి ତୁମରି ସେ ବାକ୍ୟ ଶୁଣିବା ନିମନ୍ତେ ఒక సంఘంగా కూడి ଗୋଟେ ମଣ୍ଡଳୀ ପରେ ଏକତ୍ର ହେଇ మీ యొక్క కుమారులతో మాట్లాడడానికి ତମର ସେ ସନ୍ତାନ ସହିତ ତମେ କଥା ହବ। మాకు ఇలాంటి సమయం ఇచ్చినందుకు మీకు వందనాలు. ଆମକୁ ଏ ସୁନ୍ଦର ସୁଯୋଗ ଦେଇଛ, ଧନ୍ୟବାଦ ଦଉଛୁ। అయినా ଏ ପିତ వింటున్న మీ బిడ్డలకి ଶୁଣିଥିବା ତମର ସେ ସନ୍ତାନ సముచిత జ్ఞానాన్ని ସମୃଦ୍ଧି ଭାବରେ ବୁଦ୍ଧି ଜ୍ଞାନ ଦିଅ తండ్రి. ଏ ପିତ చెప్తున్నా నాకు తండ్రి, କହୁଥିବା ମୋତେ నాకు బుద్ధి జ్ఞానం దయచేయండి. ତମର ସେ ବୁଦ୍ଧିରେ ଜ୍ଞାନ ପରିପୂର୍ଣ୍ଣ କର। తోడుగా నేడుగా ఉండడానికి సహాయం ମୋ చేయండి. ସହିତ ରହିକି ମୋ ସହିତ ମୋ ଦ୍ୱାରା ତମେ କଥା ହବ। ఏ విషయాల గురించి చెప్పబోతున్నా ఆ విషయాల గురించి మీ బిడ్డలు ఆలోచించడంలో వారికి సహాయం చేయండి. ଯୋଉ ବିଷୟ ମୁଁ କହିବାକୁ ଚାହୁଁଛି ସେଇଟା ଭଲରେ ସେମିତି ମୁଁ ବୁଝେଇ ପାରିବି, ସେମିତି ବି ଆଉ ତମରି ସନ୍ତାନ ଶୁଣି ବୁଝିପାରିବେ ସାହାଯ୍ୟ କର। ఈ చిన్న ప్రార్థన యేసుక్రీస్తు నామమున అడిగి వేడుకుంటున్నాం మా కన్న తండ్రి. ପ୍ରଭୁ ଯୀଶୁଙ୍କ ନାମରେ ମାଗିଲି ପିତ। ఓకేనండి, మరి వాక్యానికి మనం వెళ్ళిపోదాం. మరి ఈరోజు నేను చెప్పబోయే పాఠం ఏమిటంటే, ଆଜିକାର ବାକ୍ୟ ହେଲା దేవుడు ఉన్నాడా? ଈଶ୍ୱର ଅଛନ୍ତି? అసలు దేవుడు ఉంటే ఎందుకు నమ్మాలి? ଯଦି ଅଛନ୍ତି ଆମେ କାହିଁକି ବିଶ୍ୱାସ କରିବା? దేవుడు ఉన్నాడా? ଈଶ୍ୱର ଅଛନ୍ତି? అసలు ఉంటే దేవుణ్ణి ఎందుకు నమ్మాలి? ଯଦି ବା ଅଛନ୍ତି ତାହେଲେ ଆମେ କାହିଁକି ବିଶ୍ୱାସ କରିବା? మొదటి ప్రశ్న దేవుడు ఉన్నాడా? ପ୍ରଥମ ପ୍ରଶ୍ନ ହେଲା ଈଶ୍ୱର ଅଛନ୍ତି? రెండో ప్రశ్న ఎందుకు నమ్మాలి? ସେକେଣ୍ଡ ମାନେ ଦ୍ୱିତୀୟ ପ୍ରଶ୍ନ ହେଲା କାହିଁକି ବିଶ୍ୱାସ କରିବା? ఈ యొక్క రెండు ప్రశ్నలపై మనం ఈ యొక్క రాత్రి వేళ ఆలోచిద్దాం. ଏ ସନ୍ଧ୍ୟାକାଳ ସମୟରେ ଆମେ କିଛି ଆମେ ଡିସ୍କସନ୍ କରିବା, ଜାଣିବା ଏ ବିଷୟରେ। దేవుని ప్రేమైన వాళ్ళరా, ଈଶ୍ୱରଙ୍କର ସନ୍ତାନ ମାନେ ఈ యొక్క లోకంలో ଏ ଜଗତରେ ప్రతి ఒక్క మనిషి ପ୍ରତ୍ୟେକ ଲୋକ అసలు దేవుడు ఉన్నాడో లేదో, ହେଲେ ଈଶ୍ୱର ଅଛନ୍ତି କି ନାହିଁ, అసలు దేవుడు ఎవరు, ହେଲେ ଈଶ୍ୱର କିଏ, అసలు ఆయన ఎవరు, ସେ କିଏ, ఒక అనుమానంతో ఒక మనిషి నిండిపోయి ఉన్నాడండి. ଗୋଟେ ସନ୍ଦେହରେ ଏ ଜଗତ ଅଛି। మరి దేవుని ప్రేమైన వాళ్ళరా, ଈଶ୍ୱରଙ୍କର ପ୍ରିୟ ସନ୍ତାନ ମାନେ దేవుడు ଈଶ୍ୱର ఒక మాట మాట్లాడుతూ బైబిల్లో ବାଇବେଲରେ ଗୋଟେ ସେ ପଦ କହୁଛନ୍ତି। ఎఫెసీ పత్రిక ଏଫେସିୟ మొదటి అధ్యాయం ପ୍ରଥମ ଅଧ୍ୟାୟ 4వ వచనం నుండి 6వ వచనం వరకు. 4 ପଦରୁ ଆମେ ଯଦି 6 ପଦ ପର୍ଯ୍ୟନ୍ତ ପଢିବା, ఎఫెసీ పత్రిక ଏଫେସିୟ మొదటి అధ్యాయం ପ୍ରଥମ ଅଧ୍ୟାୟ 4వ వచనం నుండి 6వ వచనం వరకు. 4ରୁ ଆମେ ଯଦି 6 పଦ పର୍ଯ୍ୟନ୍ତ ଯଦି పଢିବା, ఇట్లనగా తన ప్రియునందు తను ఉచితంగా మనకు అనుగ్రహించిన దేవుని కృప మహాకీర్తి కలిగినట్లు తన చిత్త ప్రకారమైన దయా సంకల్ప చొప్పున యేసుక్రీస్తు ద్వారా తనకు కుమారులుగా స్వీకరించటకే మళ్ళీ ముందుగా తన కోసం నిర్ణయించుకొని మనం తన ఎదుట పరిశుద్ధులమును నిర్దోషం ఉండవాలని జగత్ పునాది వేయబడక మునిపే ప్రేమ చేత క్రీస్తులు మనల్ని ఏర్పరచుకున్నాను. జగత్ పునాది వేయబడి మునిపే ଅର୍ଥାତ୍ ଆମ୍ଭେମାନେ ଯେପରି ତାହାଙ୍କ ସାକ୍ଷାତରେ ପବିତ୍ର ଓ ନିନ୍ଦନୀୟ ହେଉ, ଏଥିପାଇଁ ସେ ଜଗତର ପତନ ପୂର୍ବେ ତାହାଙ୍କଠାରେ ଆମ୍ଭମାନଙ୍କୁ ମନୋନୀତ କଲେ। ପୁଣି ସେ ଆମ୍ଭମାନଙ୍କୁ ଯୀଶୁଖ୍ରୀଷ୍ଟଙ୍କ ଦ୍ୱାରା ଆପଣା ନିମନ୍ତେ ପୁତ୍ର କରିବାକୁ ଆପଣା ସ୍ୱଚ୍ଛନ୍ଦ ଇଚ୍ଛାନୁସାରେ ଆମ୍ଭମାନଙ୍କୁ ପ୍ରେମରେ ପୂର୍ବରୁ ନିରୂପଣ କଲେ। ଏହା ତାହାଙ୍କ ଅନୁଗ୍ରହର ଗୌରବର ପ୍ରଶଂସା ନିମନ୍ତେ ହୋଇଅଛି। ସେହି ଅନୁଗ୍ରହ ସେ ପ୍ରିୟତମଙ୍କ ଦ୍ୱାରା ଆମ୍ଭମାନଙ୍କୁ ଦାନ କରିଅଛନ୍ତି। చూడండి, మరి చదివిన మరి దేవుని దాసులకి నా హృదయపూర్వక వందనాలు తెలుపుకుంటూ, ପଢିଥିବା ଭାଇ ଆଉ ଭଉଣୀକୁ ମୁଁ ଧନ୍ୟବାଦ ଦିଏ। జగత్ పునాది వేయబడక మునిపే ଜଗତ ନିର୍ମାଣ ପୂର୍ବେ ఆయన ଆଉ ସେ ସଦାପ୍ରଭୁ క్రీస్తుల మనల్ని ଖ୍ରୀଷ୍ଟଙ୍କ ଠାରେ ଆମ୍ଭମାନଙ୍କୁ ఏర్పరచుకోవాలని ସେ అనుకున్నాడు. ମନୋନୀତ କରିଅଛନ୍ତି। అంటే ମାନେ నాకు కుమారులు కావాలి, ମତେ ଅନେକ ସନ୍ତାନ ଦରକାର। ఇదిగో నాయనా, ଦେଖ ବାପା, నీ ద్వారా ତମ ଦ୍ୱାରା నాకు కుమారులు కావాలి. ତମ ଦ୍ୱାରା ଅନେକ ସନ୍ତାନ అందుకోసమే కదమ్మా నన్ను యేసుక్రీస్తు ఈ లోకానికి వచ్చారు కాబట్టి. ସେଥିପାଇଁ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଏ ଜଗତକୁ ଆସିଲେ। మనం ఎంత పాపం చేసినా ଆମେ ଯେତେ ପାପୀ ହେଲେ ମଧ୍ୟ దేవుడు ଈଶ୍ୱର కోపడ్డా? ରାଗିଲେ କି?
చెప్పండి. କୁହନ୍ତୁ। దేవుడు కోప్పడక ନ ରାଗି ప్రేమిస్తూ କ୍ରୋଧ ନହେଇ ବରଂ ସେ ଆମକୁ ପ୍ରେମ କଲେ, మన కొరకు తన కుమారుని లోకానికి పంపించాడు. ଆମ ନିମନ୍ତେ ସେ ତାଙ୍କ ପୁତ୍ରକୁ ପଠେଇଛନ୍ତି ଜଗତକୁ। మన పాపల నిమిత్తం మన యేసుక్రీస్తు వారు తన శరీర రక్తాన్ని చిందించి ଆଉ అందించాడు. ଆମମାନଙ୍କ ନିମନ୍ତେ ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ ଆସି ତାଙ୍କର ଶରୀର ଆମମାନଙ୍କ ନିମନ୍ତେ ସେ ଦାନ କଲେ ଆଉ ତାଙ୍କ ରକ୍ତ ଦ୍ୱାରା ଆମେ ପରିଷ୍କାର ହୋଇଅଛୁ। అయినా ହେଲେ ఈ ମଧ୍ୟ యొక్క మనిషి ଏଇ ମଣିଷ దేవుడు నమ్ముతున్నాడా? କଣ ବିଶ୍ୱାସ କରୁଛି କି అసలు దేవుడు ఉన్నాడా? ଈଶ୍ୱର ଅଛନ୍ତି? దేవుని గురించి తెలుసుకుంటున్నాడా? ତାହେଲେ ଯଦି ଅଛନ୍ତି ତା ପାଇଁକା ଈଶ୍ୱରଙ୍କ ପାଇଁକା କଣ ସେ ଜାଣୁଛନ୍ତି କିମ୍ବା ଜାଣିବାକୁ ଚେଷ୍ଟା କରୁଛନ୍ତି, ଖୋଜୁଛନ୍ତି କି? ఇదిగో నా గురించి తన కుమారుని లోకానికి పంపించాడు అని గురించి తెలుసుకున్నాడా? ସେ କେବେ ବି ଜାଣିପାରୁଛୁ କି ପ୍ରଭୁ ଯୀଶୁ ଖ୍ରୀଷ୍ଟ କାହିଁକି ଜଗତକୁ ଆସିଲେ? లేదండి. ଜାଣିନାହାନ୍ତି, ଜାଣିପାରୁନାହାନ୍ତି। ఈ లోకానికి అతి పెద్ద శాస్త్రవేత్త ఒకనాయన ఉన్నాడండి. ଆଉ ବୈଜ୍ଞାନିକ ଆମେ ଯଦି ଦେଖିଲେ ଜଣେ ଅଛନ୍ତି, మరి ఆయన ସେ ବୈଜ୍ଞାନିକ చెప్పే సమాధానం ସେ ఏమిటంటే କଣ କୁହନ୍ତି? అసలు దేవుడు లేడు. ସେ କଣ କୁହନ୍ତି ଜାଣିଛନ୍ତି? ଈଶ୍ୱର ହିଁ ନାହାନ୍ତି ବୋଲି କୁହନ୍ତି। అసలు దేవుడు ఎవరు? ଈଶ୍ୱର କିଏ? అసలు ఈ లోక సృష్టి ఈ విశ్వం అనేది దేవుడు చెయ్యలేదు. ଏ ଜଗତ ସୃଷ୍ଟି ଈଶ୍ୱର କରିନାହାନ୍ତି ବୋଲି ସେ କୁହନ୍ତି। ఈ యొక్క ప్రకృతిని దేవుడు చెయ్యలేదు. ଏ ପ୍ରକୃତିକୁ ଈଶ୍ୱର କରିନାହାନ୍ତି ବୋଲି ସେ ఈ କୁହନ୍ତି। యొక్క చెట్లని దేవుడు చేయలేదు. ଏ ଗଛ ଗୁଡ ବୃକ୍ଷ ସବୁ ମାନେ ଈଶ୍ୱର କରିନାହାନ୍ତି ବୋଲି ସେ ఈ କହୁଛନ୍ତି। యొక్క ఆకాశం యొక్క ఫలాల గురించి దేవుడు చెయ్యలేదు ଏ ଯେତିକି ଭୂମି ଆକାଶ ଯେତିକି ଅଛି ମାନେ ଈଶ୍ୱର ସୃଷ୍ଟି କରିନାହାନ୍ତି ବୋଲି ସେ କହୁଛନ୍ତି। అని చెప్పాడండి. ହେଲେ ଏମିତି କହୁଛନ୍ତି ସେ। మరి దేవుని బాధపడ్డా? ଈଶ୍ୱର କଣ ମାନେ ତାକୁ ବାଧା ହବନି? కానీ వాళ్ళు ହେଲେ అనుకున్నారు కానీ వాళ్ళు దేవుడు మా పక్కన లేరు, అసలు దేవుడే లేడు అనుకుని మాట్లాడుతున్నంటే వాళ్ళంతా మూర్ఖులు చూడండి. ମାନେ ସେ ବୈଜ୍ଞାନିକ ଦେଖନ୍ତୁ ତାଙ୍କର ବୁଦ୍ଧି କୁଆଡ଼େ ଗଲା, କହୁଛନ୍ତି କି ଈଶ୍ୱର ହିଁ ନାହାନ୍ତି ବୋଲି ସେ କହୁଛନ୍ତି। మీకు ముందుగా ఒక పాఠం చెప్పానండి, మీ అందరు గుర్తుందో లేదో నాకు ୟା తెలియదు. ପୂର୍ବରୁ ମୁଁ ଆପଣଙ୍କୁ ବାକ୍ୟ ଗୋଟେ କହିଥିଲି। ୟା ପୂର୍ବରେ దేవుని యొక్క నిఘా వ్యవస్థ అనే పాఠం చెప్పాను. ଈଶ୍ୱରଙ୍କ ବିଷୟରେ ବହୁତ ଅନେକ ବିଷୟରେ କହିଥିଲି। దేవుని యొక్క నిఘా వ్యవస్థ అంటే దేవుని కన్నులు ଈଶ୍ୱରଙ୍କର ବ୍ୟବସ୍ଥା ବିଷୟରେ ମୁଁ କହିଥିଲି, కానీ ତାଙ୍କ ଦୃଷ୍ଟି మనం ఎవరితోనో మాట్లాడినా, ଆମେ ଯାହା ସହିତ କଥା ହେଲେ, మనం ఎంత పాపం చేసినా, ଆମେ ପାପ କଲେ ମଧ୍ୟ మనం అనుకుంటాం మన పక్కన ఎవరు లేరని. ଆମେ ଭାବୁଛୁ ମୋ ପାଖରେ କେହି ନାହାନ୍ତି ବୋଲି కానీ ଭାବୁ। దేవుడు ఖచ్చితంగా ఉంటాడండి. କିନ୍ତୁ ଈଶ୍ୱରଙ୍କ ଦୃଷ୍ଟି ଆମ ଉପରେ ଅଛି ବୋଲି ଆମେ ଜାଣିପାରୁନୁ। దేవుడు ఉండిన వాడు ఎంత మూర్ఖతంగా మాట్లాడంటే దేవుడు లేడని మాట్లాడాడు. ମାନେ ଈଶ୍ୱର ହିଁ ନାହାନ୍ତି ବୋଲି ସେ ବୈଜ୍ଞାନିକ କହୁଛନ୍ତି। చూడండి, ఈ విశ్వం అనేది ఈ విశ్వం అనేది దేవుడు చెయ్యబడలేదు, అసలు దేవుడే లేడని చెప్పాడండి. ଏ ସୃଷ୍ଟିକୁ ଈଶ୍ୱର ହିଁ କରିନାହାନ୍ତି, ତାହେଲେ ଈଶ୍ୱର ହିଁ ନାହାନ୍ତି ବୋଲି ସେ କହୁଛନ୍ତି। అది కూడా పెద్ద పెద్ద చదువుకున్న వారు కూడా చెప్తున్నారు. ଅନେକ ଏମିତି ବହୁତ ଅଧିକ ଅଂଶ ସେମାନେ ପାଠ ପଢିକି ମଧ୍ୟ ବି ଏଇଭଳିଆ ସେମାନେ କହୁଛନ୍ତି। స్కూల్లో కానీ, ସ୍କୁଲରେ ହେଉ, కాలేజీలో కానీ, କଲେଜରେ ହେଉ, ప్రతి ఒక్క పెద్ద పెద్ద స్కూల్, పెద్ద పెద్ద కాలేజీలో, ବଡ ବଡ ୟୁନିଭର୍ସିଟି ହଉ, ବଡ ବଡ କଲେଜ ହଉ, ସେପରି ଏମାନେ କହୁଛନ୍ତି। ప్రతి ఒక్కరు చెప్పే సమాధానంలో దేవుడు లేడు. ସେମାନେ କଣ କହୁଛି, ଏତେ ଅଧିକ ପାଠ ପଢିକି ତାଙ୍କୁ ପାଠର କଣ ବାହାରୁଛି, ଈଶ୍ୱର ନାହାନ୍ତି। ఈ యొక్క విశ్వం అనేది దేవుడు వల్ల చెయ్యబడలేదు. ଏ ସୃଷ୍ଟି ଈଶ୍ୱରଙ୍କ ଦ୍ୱାରା ତିଆରି ହେଇନି କିମ୍ବା ସୃଷ୍ଟି ହେଇନି କହୁଛନ୍ତି। దేవుని ప్రేమైన వాళ్ళారా, ଈଶ୍ୱରଙ୍କର ପ୍ରିୟ ସନ୍ତାନ ମାନେ మరి ହେଲେ దేవుని యొక్క మాట విని, ଈଶ୍ୱରଙ୍କର କଥା ଶୁଣି దేవుని మాట తెలిపిన నిజమైన క్రైస్తవుడు అండి. ଆଉ ଯେଉଁମାନେ ଈଶ୍ୱରଙ୍କୁ ଜାଣେ ସେମାନେ ହିଁ ସତ୍ୟ ଈଶ୍ୱରଙ୍କର ସନ୍ତାନ ମାନେ। మరి క్రైస్తవుడు ଜଣେ ଖ୍ରୀଷ୍ଟିଆନ, వీళ్ళందరూ చెప్తున్నారు కదా దేవుడు లేరని, ଏମାନେ ଯେତେବେଳେ କହୁଛନ୍ତି ବୈଜ୍ଞାନିକ କି ଈଶ୍ୱର ନାହାନ୍ତି ବୋଲି, ସେତେବେଳକୁ వాళ్ళందరికీ ఒక మాట చెప్తున్నాడండి. ସେମାନେ ସମସ୍ତେ ଗୋଟେ ସେ ଉତ୍ତର ଦଉଛନ୍ତି। ఈ మాట కూడా ఒక మణిపూర్ మీ అందరికి తెలుసు కదా. ମଣିପୁର ବୋଲି ଆପଣ ସମସ୍ତେ ଜାଣିଛନ୍ତି ତ? మణిపూర్లో ఈ యొక్క విషయాన్ని గురించి మనం న్యూస్లో వస్తూ ఉంటాయి. ମଣିପୁରରେ ଯୋଉ ଘଟଣା ହେଇଥିଲା ତା ବିଷୟରେ ଆପଣ ସମସ୍ତେ ଶୁଣିଥିବେ। ఒక క్రైస్తవుడు ఒక అపవాదికి అంటే విగ్రహాలకు పూజించేవాడు గురించి చెప్తూ, ଗୋଟେ ଜଣେ ଖ୍ରୀଷ୍ଟିଆନ ଗୋଟେ ମାନେ ସୃଷ୍ଟି ପ୍ରତିମା ବିଷୟରେ ସେ କହୁଥିବା ସମୟରେ, ఇదిగో ଦେଖ నీవు దేవుని గర్భం నుండి వచ్చావు కానీ నువ్వు ఎలా విగ్రహాలను పూజిస్తావు? ଈଶ୍ୱରଙ୍କର ସନ୍ତାନ ଈଶ୍ୱରଙ୍କ ଠାରୁ ତମେ ଆସୁଛ, କାହିଁକି ପ୍ରତିମା ପୂଜା କରୁଛ ବୋଲି ସେତେବେଳେ କହିଲେ। అసలు నీకు తెలియదా తండ్రి దేవుడు ఒక్కడేనని? ପିତା ପରମେଶ୍ୱର ଏକ ବୋଲି ତମେ ଜାଣିନ କି? ఆయన ఈ లోకాన్ని సృష్టించాలని నీకు తెలియదా ସେହି ଏ ସୃଷ୍ଟିକୁ ନିର୍ମାଣ କରିଛନ୍ତି, ସୃଷ୍ଟି କରିଛନ୍ତି, ତମେ ଜାଣିନ କି? అని చెప్తే ସେମିତି କହିବା ସମୟରେ వారు
ସେମାନେ వినక వారి యొక్క మాట నచ్చక ଆଉ ସେ ଭାଇ କହିଥିବା ସେ କଥା ଗୁଡ଼ାକ ସେମାନଙ୍କୁ ସେମାନେ ତାଙ୍କୁ ବହୁତ ମାନେ ସେମାନେ ରାଗି ତାଙ୍କ ଉପରକୁ కొట్టేశారండి. ରାଗି ବହୁତ ମାରିଲେ ତାଙ୍କୁ। మరి దేవుని మాటలు తెలిపిన నిజమైన క్రైస్తవుడికి అంత కొట్టిన ଅସତ୍ୟ ଈଶ୍ୱରକୁ ଜାଣିଥିବା ସେ ଯେଉଁ ଭାଇ ଖ୍ରୀଷ୍ଟିଆନ ଭାଇ ଜଣେ ଯେତେବେଳେ ପ୍ରଚାର କରୁଥିଲେ ଏ ବିଷୟରେ ଜଣାଉଥିଲେ ସେ କ'ଣ କଲେ ଲୋକମାନେ ତାକୁ ମାରିବାକୁ ଉଠିଲେ। మరి వీళ్ళందరూ చెప్తున్నారు కదా దేవుడు లేడని, మరి వారందరికీ దేవుడు చెప్పే సమాధానం ఏమిటంటే ଯେତେ ଲୋକ ଅଛନ୍ତି ସୃଷ୍ଟିରେ ଅନେକ ଲୋକ କୁହନ୍ତି କି ଈଶ୍ୱର ନାହାନ୍ତି ବୋଲି କୁହନ୍ତି। నాకు దేవుడు లేడు, నా యొక్క అవయవాలు కానీ, నా యొక్క శరీరం కానీ, నా యొక్క ముక్కు కానీ, నోరు కానీ, ప్రతి ఒక్కటి అవయవాలు కానీ దేవుడు చెయ్యలేదు అనేవాడి గురించి దేవుడు మాట్లాడుతూ ଯେଉଁମାନେ କୁହନ୍ତି କି ଈଶ୍ୱର ହିଁ ନାହାନ୍ତି ଏଇ ସୃଷ୍ଟି ତାହାଠୁ ମନକୁ ଅଛି ଈଶ୍ୱର ନାହାନ୍ତି ବୋଲି ଯେଉଁମାନେ କୁହନ୍ତି ଏମିତି బైబిల్లో ఒక మాట చదువుకున్నట్లయితే ବାଇବଲରେ ଆମେ ଗୋଟେ ଯଦି ପଦ ପଢ଼ିବା కీర్తనల గ్రంథం ଗୀତ ସଂହିତା 14వ అధ్యాయం 14 ପର୍ବ మొదటి వచనం. 14ର ତାର 1 ପଦ ପଢ଼ିବା। ఈ యొక్క మాట మీ అందరికీ ଗୀତ దేవుడు ସଂହିତା లేడని బుద్ధిహీనులు ଗୀତ ସଂହିତା 14 ତାର 1 ପଦ। దేవుడు లేడని బుద్ధిహీనులు తమ హృదయంలో అనుకుందరు, వారు చెడుకొని వారు అసహ్య కార్యములు చేయుదురు। చాలా ଓଡ଼ିଆ ମୃଢ଼ ମନେ ମନେ କହିଅଛି ପରମେଶ୍ୱର ନାହାନ୍ତି, ସେମାନେ ଭ୍ରଷ୍ଟ, ସେମାନେ ଘୃଣାଯୋଗ୍ୟ କର୍ମ କରିଅଛନ୍ତି, ସୁକର୍ମକାରୀ କେହି ନାହିଁ। దేవుడు చెప్పే సమాధానం ఏమిటంటే ଈଶ୍ୱର ତାକୁ ଉତ୍ତର କ'ଣ ଦଉଛନ୍ତି? దేవుడు లేడని ଈଶ୍ୱର ନାହାନ୍ତି ବୋଲି బుద్ధిహీనులు ବୁଢ଼ା తమ ତାର హృదయంలో ତା ମନ ମନେ అనుకుందరు, ସେ କୁହନ୍ତି ఇదిగో నాయనా, ଦେଖ ବାପା ఇదో నేను నీకు నీ యొక్క అవయవాలు సృష్టించాను, ମୁଁ ତୋର ଯେତିକି ଅଙ୍ଗ ପ୍ରତ୍ୟଙ୍ଗ ତତେ ମୁଁ ନିର୍ମାଣ କରିଛି, నీ కోసం ఈ లోక సృష్టిని నేను చేశాను ତମ ପାଇଁ ଏ ସୃଷ୍ଟିକୁ ନିର୍ମାଣ କଲି ସୃଷ୍ଟି କଲି అని ଏମିତି କହି ఒక బుద్ధిహీనుడికి చెప్తాను ଗୋଟେ దేవుడు. ମୁଢ଼ା ଲୋକକୁ କୁହାଯାଉଛି। ఈ యొక్క బుద్ధిహీనుడు ଗୋଟେ ମୁଢ଼ା ଲୋକ మనస్సులో ତାଙ୍କ ମନରେ అనుకున్నాడు, ସେ ଭାବୁଛି ఇదిగో దేవుడు లేడు. ଈଶ୍ୱର ନାହାନ୍ତି। ఇదే మనసులో అనుకున్నాడు, ସେ ଭାବୁଛି ୟା କି ଈଶ୍ୱର ନାହାନ୍ତି ବୋଲି। దేవుడు లేడు, ଈଶ୍ୱର ନାହାନ୍ତି, ఆ దేవుడు లేడు కదా ଈଶ୍ୱର ତ ନାହାନ୍ତି అని అనుకున్నాడండి. ସେମିତି ସେ ଭାବୁଛି, కానీ హృదయంలో କିନ୍ତୁ ତା ମନରେ మనస్సు ఒకటే, హృదయం ఒకటేనండి. ହୃଦୟ ତ ଗୋଟାଏ ଥାଏ ନା। కాదు, వేరు వేరు మన సిద్ధిని క్షమించండి. మరి ఈ యొక్క బుద్ధిహీనుడు ଗୋଟେ ମୁଢ଼ା ଲୋକ వాడి యొక్క మనస్సులో దేవుడు లేడని అనుకున్నాడండి. ତା ମନରେ ଭାବେ କି ଈଶ୍ୱର ନାହାନ୍ତି, కానీ దేవుడు ఉన్నాడని ఎవరు చెప్తారు తెలుసా? ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି କୋଉମାନେ କୁହନ୍ତି ଜାଣିଛନ୍ତି? దేవుని యొక్క మనస్సు పరిశీలించేవాడు నిజమైన క్రైస్తవుడు ଈଶ୍ୱରର ମନକୁ ଜାଣିଲା ବାଲା ହିଁ ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି ସେ କହିପାରିବେ। చూడండి, దేని పెరిగిన వాళ్ళ ଦେଖନ୍ତୁ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ అందువలన దేవుడు ହେଲେ ଈଶ୍ୱର ఏం చెప్పాడు తెలుసా? କ'ଣ ସେ କୁହନ୍ତି ଜାଣିଛନ୍ତି? నేను నీకు 60 సంవత్సరాలు ఇస్తాను, ଈଶ୍ୱର କୁହନ୍ତି ତମର ଆୟୁଷ 60, నీకు 70 సంవత్సరాలు ఇస్తాను, 70, నీకు 80 సంవత్సరాలు ఇస్తాను, ଅଧିକ ବଳ ଥିଲେ 80, నీకు ఒక 120 సంవత్సరాలు ఇస్తాను. ଠିକ ଅଛି 120 ବର୍ଷ। నా గురించి నువ్వు తెలుసుకోవాలి, ମୋ ପାଇଁ ତମେ ଜାଣିବ, నా గురించి నువ్వు పని చెయ్యాలి ମୋ ପାଇଁ ତମେ କାର୍ଯ୍ୟ କରିବାର అని ଅଛି। దేవుడు ହେଲେ ଈଶ୍ୱର స్పష్టంగా బైబిల్ రాయించాడు. ସ୍ପଷ୍ଟ ଭାବରେ ସେ ଲେଖିଛନ୍ତି ତାଙ୍କ ଗ୍ରନ୍ଥ। మరి ఆ మాట బైబిల్లో చూసుకున్నట్లయితే ଆମେ ଯଦି ପଢିବା యెషయా గ్రంథం ଯେସାୟ 55వ అధ్యాయం ଯେସାୟ 55, 6వ వచనం. ଯେସାୟ 55ର ମାନେ 6, ଯେସାୟ 55ର 6। యెషయా గ్రంథం 55వ ଯେ ପର୍ଯ୍ୟନ୍ତ ସଦାପ୍ରଭୁଙ୍କର ଉଦ୍ଦେଶ୍ୟ ମିଳୁଅଛି ସେ ପର୍ଯ୍ୟନ୍ତ ତୁମେମାନେ ତାହାଙ୍କର ଅନ୍ୱେଷଣ କର, ଯେ ପର୍ଯ୍ୟନ୍ତ ସେ ନିକଟରେ ଅଛନ୍ତି ସେ ପର୍ଯ୍ୟନ୍ତ ତାହାଙ୍କଠାରେ ପ୍ରାର୍ଥନା କର। యెహోవా మీకు దొరికిన కాలం నుండి ఆయనను వెదుకుడి, ఆయన సమీపంలో ఉండగా ఆయనను వేడుకొనుడి। చాలండి. యెహోవా దొరుకు కాలమందు మీరు వెతుకుడి। ଈଶ୍ୱର ମାନେ ସଦାପ୍ରଭୁ ମିଳିବା ସମୟରେ ତମେ ଖୋଜ। అంటే దేవుడు ఏం చెప్తున్నాడు తెలుసా? ଈଶ୍ୱର କ'ଣ କହୁଛନ୍ତି ଜାଣିଛନ୍ତି? ఇదిగో నేను నీకు ఇచ్చిన ఆయుష్కాలం నువ్వు నా గురించి తెలుసుకోవాలి, ତମକୁ ମୁଁ ଦେଇଥିବା ସେ ଆୟୁଷ నువ్వు నన్ను వెతకాలి,
ତମେ ମତେ ଅନ୍వేଷଣ କରିବ, నీకు ఒక సమయాన్ని ఇస్తున్నాను, ମୁଁ ତମକୁ ଗୋଟେ ସମୟ ଦଉଛି, కానీ ହେଲେ ఆ సమయాన్ని దేటిపోతే నేను దొరకను. ସେ ସମୟ ଯଦି ପାରି ହେଇଯିବ ତାହେଲେ ତମେ ମତେ ଆଉ ଖୋଜିଲେ ବି ପାଇବନି। అంటే దేవుని ప్రేమైన వాళ్ళారా, ଈଶ୍ୱରଙ୍କର ସନ୍ତାନ ମାନେ దేవునికి పట్టుకుంటే ଈଶ୍ୱରଙ୍କୁ ଯଦି ଆମେ ଧରିବା అది పరలోకం అండి. ତାହେଲେ ଆମେ ସ୍ୱର୍ଗ, మరి లోకానికి పట్టుకుంటే ଆମେ ଯଦି ଜଗତକୁ ଧରିବା డబ్బు అండి. ତାହେଲେ କ'ଣ ଜଗତରେ ଅନେକ ଅଛି, డబ్బు ଧନ కానీ ଅଛି, ఒక పాపం ବହୁତ కానీ, କିଛି ଅଛି। ప్రతి ఒక్క లోకానికి పట్టుకుంటే ఒక పాపాలు పట్టుకోవచ్చు, ఒక డబ్బు పట్టుకోవచ్చు. మరి దేవుని పట్టుకుంటే ଜଗତକୁ ଧରିଲେ କ'ଣ ହବ? ଅନେକ ତା ଦେହରେ ମନ୍ଦ ଅଛି, ମନ୍ଦ ଦ୍ୱାରା କ'ଣ ପାଇବା ଆମେ ଜାଣିଛନ୍ତି, କିନ୍ତୁ ଈଶ୍ୱରକୁ ଯଦି ଆମେ ଧରିବା ତାହେଲେ କ'ଣ ପାଇବା ଜାଣିଛନ୍ତି ଆପଣମାନେ? పరలోకం అండి, ସ୍ୱର୍ଗ। పరలోకం పట్టుకోగలం. ସେଇ ସ୍ୱର୍ଗ ଆପଣମାନେ ପାଇପାରିବେ। ఇప్పుడు ହେଲେ ଏବେ మీకు అలా మీకు అర్థం కాకపోతే ఒక ఉదాహరణ చెప్తున్నాను. ଯଦି ଆପଣ ବୁଝିପାରିବେ, ଯେମିତି ମୁଁ ଗୋଟେ ଉଦାହରଣ କହିବି। ఒక భువనేశ్వర్లో ఒక ఆయనగా మనం చూడడానికి ఒక ట్రైన్కి వెళ్తుంటే ଜଣେ ଲୋକଙ୍କୁ ଆମେ ଭୁବନେଶ୍ୱର ଯିବା ମିଟ୍ କରିବା ପାଇଁ, ଦେଖା କରିବା ପାଇଁ, టికెట్ లేకుండా మనం వెళ్ళిపోతాం. ରେଲୱେ ଷ୍ଟେସନରେ ଆମେ କେମିତି ଏଣ୍ଟ୍ରି ହେବା? ଗୋଟେ ପ୍ଲାଟଫର୍ମ ଟିକେଟ୍ ନେଇକି ଏଣ୍ଟ୍ରି କରିବାର ଅଛି ଆମକୁ। చూడండి, టికెట్ ఉంటే మనం ఏ ఊరికైనా మనం వెళ్ళగలం. ଟିକେଟ୍ ଥିବା ଦରକାର, ତାହେଲେ ଆମେ ପ୍ରବେଶ କରିପାରିବା। మరి పరలోకానికి వెళ్ళడానికి మరి టికెట్ ఏంటి? ରେଲୱେ ଷ୍ଟେସନରେ ଆମେ ଭିତରକୁ ଏଣ୍ଟ୍ରି କରିବା ପାଇଁ ଆମକୁ ଟିକେଟ୍ ଦରକାର, ତାହେଲେ ସ୍ୱର୍ଗ ପାଇଁ କିଛି ଅନୁମତି ନେଇକି କିଛି ଟିକେଟ୍ ଦରକାର ନେଇକି, అదే దేవుని మనస్సు అంటే. ସେଇଟା ହିଁ ଈଶ୍ୱରଙ୍କର ମନ। బైబిల్ పరిశీలించాలి. ବାଇବେଲକୁ ଆମେ କ'ଣ କରିବାର ଅଛି? ପରିଚାଳନା ମାନେ ଖୋଜିବାର ଅଛି କିମ୍ବା ଜାଣିବାର ଅଛି। బైబిల్లో ఒక మర్మాన్ని మనం వెతకాలి. ବାଇବେଲ ବିଷୟରେ ଅନେକ ବିଷୟରେ ଆମେ ଖୋଜି ଧରିବାର ଅଛି। పరలోకానికి మేము వెళ్ళిపోతామని కొంతమంది దొంగ పోతలు చెప్తూ ఉంటారండి. ବହୁତ ଲୋକ ଏମିତି ମିଛ କୁହନ୍ତି, ତମେ ବିଶ୍ୱାସ କଲେ ସ୍ୱର୍ଗକୁ ପଳେଇବ ବାସ୍। కొన్ని చర్చిలలో ప్రజలను మోసగిస్తూ ଅନେକ ଚର୍ଚ୍ଚରେ ଏମିତି ମିଥ୍ୟା ବାକ୍ୟ ବି କୁହନ୍ତି। మనందరం పరలోకానికి చేరిపోతాం, ଆମେ ସମସ୍ତେ ସ୍ୱର୍ଗକୁ ପଳେଇବା। ఎన్ని పాపాలు చేసినా ఎన్ని దొంగతనం చేసినా మనం పరలోకానికి వెళ్తాం. ఎందుకంటే దేవుడు మనందరూ ప్రేమిస్తున్నాడు కదా. ଯେତେ ଭୁଲ କଲେ ମଧ୍ୟ ସେ ଆମକୁ କ୍ଷମା କରିଦେବେ, କାହିଁକି ନା ସେ ଆମକୁ ଆମର ଈଶ୍ୱର ଅଛନ୍ତି, ସେଥିପାଇଁ ଆମକୁ କ୍ଷମା କରିଦେବେ, ଆମକୁ ସ୍ୱର୍ଗ ଦେଇଦେବେ ବୋଲି ଏମିତି ଭାବନ୍ତି। లేదండి, ତା ନୁହଁ। పాపం చేసి యేసుక్రీస్తు మాట అంటారండి, నా తండ్రిని ఆకర్షించకపోతే నా ఎద్దకు ఎవరు చేరాడు అని యెషయా గ్రంథంలో రాయబడి. ଈଶାୟା ପୁସ୍ତକରେ ଯୋଉମାନଙ୍କର ପ୍ରଭୁ ମାନେ ପିତା ପରମେଶ୍ୱର ଆକର୍ଷିତ ନ ହୁଅନ୍ତି, ସେ କେବେ ବି ପ୍ରଭୁଙ୍କ ବିଷୟରେ ଜାଣିପାରିବେ। స్పష్టంగా యేసుక్రీస్తు వారు చెప్తున్నారు కదా. ପ୍ରଭୁ ଯୀଶୁ ବି କହିଛନ୍ତି। మరి పరలోకానికి వెళ్ళాలంటే మరి మార్గదర్శనం ఏంటి? ହେଲେ ସ୍ୱର୍ଗକୁ ଯିବାକୁ ହେଲେ ଆମକୁ ସେଇ ମାର୍ଗ ଦର୍ଶନ କ'ଣ? ఈ బైబిలేనండి. ଏଇ ବାଇବଲ। దేవుని ప్రియమైన వాళ్ళారా, ଈଶ୍ୱରଙ୍କର ପ୍ରିୟ ସନ୍ତାନ ମାନେ, మీరు అందరూ అనుకున్న ఆలోచన ఒకటే, ତମାନେ ସମସ୍ତେ ଗୋଟେ ଭାବନାର ଅଛ, ଗୋଟେ ଚିନ୍ତାର ଅଛ। పరలోకానికి వెళ్ళాలంటే యేసుక్రీస్తు మా కొరకు వచ్చారు కాబట్టి, యేసుక్రీస్తు యొక్క పాపల మీద ఆయన మరణించారు కాబట్టి, ఇన్ని పాపాలు చేసినా సండే రోజు వస్తున్నారు కాబట్టి, సండే రోజు వచ్చినా అలాగే యేసుక్రీస్తు శరీర రక్తాన్ని తీసుకున్న పాప క్షమాపణ దొరుకుతుంది మీరు అనుకున్న ఆలోచన తప్పు. ଆମେ ଭାବୁଥିବୁ କି ଆମେ ଖ୍ରୀଷ୍ଟିଆନ ହେଇଗଲୁ, ଚର୍ଚ୍ଚ ଯାଉଛୁ ଆସୁଛୁ, ହଁ ବାସ୍ ସରିଗଲା, ଆମେ ସପ୍ତାହ ସାରା ଯେତେ ଭୁଲ କଲେ ବି ପ୍ରଭୁ ଆମକୁ କ୍ଷମା କରିଦେବେ, କାହିଁକିନା ଆମେ ରବିବାର ଦିନ ଯାଉଛୁ ଆଉ କ୍ଷମାପଣା ମାଗୁଛୁ, ସପ୍ତାହ ସାରା ମୁଁ ଭୁଲ କରିଦେଲି କ୍ଷମା କରିଦିଅ, ଏଇଭଳି ଆମେ ଏମିତି ଚିନ୍ତାଧାରଣ ଆମେ ଅଛୁ। మీరు అనుకున్న అలాంటి ఆలోచన మీరు మీ యొక్క బుర్రలు మీ యొక్క మెదలు పెట్టుకోకండి. ସେମିତି ଚିନ୍ତାରେ ଆପଣମାନେ ରୁହନ୍ତି ନାହିଁ ଆଜ୍ଞା। మేము ఎన్ని పాపాలు చేస్తున్నామో అయినా యేసుక్రీస్తు వారి యొక్క శరీర రక్తాన్ని తింటున్నాం, రొట్టె ద్రాక్షను తీసుకుంటున్నాం కదా। ଆମେ ପ୍ରଭୁ ହଉଛି ଆମେ କ'ଣ ହଉଛୁ? ଆମେ ସାମିଲ ହଉଛୁ, ଆମେ ତାଙ୍କୁ ଗ୍ରହଣ କରୁଛୁ। ఇంకెట్లా ఆఫ్టర్ ఇంకెంత పరలోకానికి వెళ్ళిపోతాం కదా ఒక ఆలోచనతో ఈ లోకం మొత్తం నిండిపోయి ସବୁ ତ ମୁଁ କରୁଛି, ସେଥିପାଇଁ ମୁଁ ସ୍ୱର୍ଗକୁ ପଳେଇବି ବୋଲି ଏଇ ଚିନ୍ତାରେ ଆମେ ସବୁବେଳେ ଥାଉ। కానీ దేవుని యొద్దకు అంటే ఆ కాలంలో మోషే గారు అలాగే ఎలీషా గారు కొన్ని భక్తులండి। ଆଉ ସେ ସମୟରେ ଏଲିଆ ଅଛନ୍ତି, ଏଲିଶା କେତେ ବଡ଼ ବଡ଼ ମହାନ ଭକ୍ତମାନେ ଅଛନ୍ତି, వారందరూ దేవుడు ఉన్నాడు, ସେମାନେ ସମସ୍ତେ ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି మోషే గారు ମୋଶେ ఇశ్రాయేలుకి ମୋଶେ ଯୋଉ ଅଛନ୍ତି ଇସ୍ରାଏଲ ମାନଙ୍କୁ దేవుడు ఉన్నాడు అనేది ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି తెలపడానికి ତାଙ୍କୁ ଜଣେଇବା ପାଇଁ వారి ముందు కొన్ని సూచక్రియలు చేశాడండి। ବହୁତ ଅଦ୍ଭୁତ କାର୍ଯ୍ୟ କରିଥିଲେ ତାଙ୍କ ସାମ୍ନାରେ। సముద్రం మీద పాయలుగా చేశాడు, ସମୁଦ୍ରକୁ ଦିଭାଗ କରିଥିଲେ, నీళ్ళు అనేవి రక్తంగా మార్చాడు, ଆଉ ସମୁଦ୍ର ମାନେ ପାଣିକୁ ସେ ରକ୍ତରେ
ବଦଳେଇ ଦେଇଥିଲେ। ఎన్నో సూచక్రియలు చేశాడు। ଏମିତି କେତେକ ସେ ସୂଚକ ମାନେ ଆଶ୍ଚର୍ଯ୍ୟ କର୍ମ କରିଥିଲେ, ଦେଖେଇଥିଲେ। అసలు ఎందుకు చేశాడు? କାହିଁକି ଦେଖେଇଥିଲେ? దేవుని గురించి తెలుసుకోవాలని। କାହିଁକି ନା ଈଶ୍ୱରଙ୍କ ବିଷୟରେ, ଈଶ୍ୱରଙ୍କର ଶକ୍ତି ବିଷୟରେ ସେମାନେ ଜାଣନ୍ତୁ ବୋଲି। దేవుడు ఉన్నాడు అనే ఒక విషయాన్ని తెలుసుకోవాలని మోషే గారు ముందు సూచక్రియలు చేశారు। ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି ତା ଲୋକମାନେ ଜାଣନ୍ତୁ ବୋଲି ଅନେକ ଅଦ୍ଭୁତ କର୍ମ କାର୍ଯ୍ୟ ଦେଖାଇଥିଲା। కానీ ఇప్పటి కాలం కూడా మనుషులు అలా తెలుసుకుంటున్నారా? ଆଜିକା ଯୁଗରେ ଆମେ ଦେଖୁଛୁ ଈଶ୍ୱରଙ୍କୁ କିପରି ଆମେ ବିଶ୍ୱାସ କରୁଛୁ, లేదండి। କେମିତି ଜାଣୁ? ఎప్పుడు తిందమా, ఎప్పుడు త్రాగుదామా, ఎప్పుడు ధరించుకుని ଲୋକମାନଙ୍କର ଚିନ୍ତାଧାରଣା ଏଇଆ ରହୁଛି, ମୁଁ କାଲିକି କ'ଣ ଖାଇବି, କାଲିକି କ'ଣ ପିନ୍ଧିବି, ଆଉ କ'ଣ ମୁଁ ରୋଜଗାର କରିବି, ଏଇ ଚିନ୍ତାରେ ଲୋକମାନେ ରହୁଛନ୍ତି। దేవుని ప్రేమైన వాళ్ళారా, ଈଶ୍ୱରଙ୍କ ପ୍ରିୟ ସନ୍ତାନ, దేవుడు ఒక మాట చెప్తున్నాడు। ଈଶ୍ୱର ଗୋଟେ କଥା କୁହନ୍ତି, ఇదిగో నేను దొరకడానికి ఒక సమయం పెట్టుకున్నాను। ମୁଁ ତମକୁ ପାଇବା ପାଇଁ ଗୋଟେ ସମୟ ଅଛି। నేను నీకు దొరకడానికి ఒక సమయాన్ని నువ్వు ତମେ వెతుకు। ମତେ ଧରିବାକୁ ମୁଁ ସେଟା ଗୋଟେ ସମୟ ଥାଏ। అదే నీ యొక్క ఆయుష్కాలం। ତମରି ସେଇ ଯୋଉ ମୁଁ ଦେଇଥିବା ଆୟୁଷ, నేను నీకు ఇచ్చిన ఆయుష్కాలంలో నువ్వు నన్ను వెతకాలి। ସେ ଆୟୁଷ ଭିତରେ ତମେ କ'ଣ କରିବାର ଅଛି? ମତେ ଖୋଜିବାର ଅଛି। నేను నీకు 70 సంవత్సరాలు ఇచ్చిన, ତମକୁ ଯଦି ମୁଁ 70 ବର୍ଷ ଦେଇ 70 సంవత్సరాల లోపు నువ్వు నన్ను వెతికితే నేను దొరుకుతాను। 70 ବର୍ଷ ତମରି ସମୟ ଭିତରେ ମତେ ତମେ ଖୋଜିବାର ଅଛି। 70 సంవత్సరాలు దాటిపోతే 70 ବର୍ଷ ହେଇଗଲା ମାନେ କ'ଣ ହବ? నేను నీకు దొరకను। ତାପରେ କ'ଣ ହବ? ତମେ ଯେତେ ଖୋଜିଲେ ବି ତମେ ମତେ ପାଇବ ନାହିଁ। దేవుని ప్రియమైన వాళ్ళ, ଈଶ୍ୱରଙ୍କ ପ୍ରିୟ ସନ୍ତାନ ମାନେ, దేవుడు ଈଶ୍ୱର ఒక మాట చెబుతూ ସେ କୁହନ୍ତି, అపుస్తల కార్యాలు ପ୍ରେରିତ 17వ అధ్యాయం ପ୍ରେରିତ 17 26వ వచనం। 17 ତାର 26 ପ୍ରେରିତ 17 ପର୍ବ ତାର ଆଉ ସେ ପୃଥିବୀର 26 ଆଉ ସେ ପୃଥିବୀର ସର୍ବତ୍ର ବାସ କରିବା ନିମନ୍ତେ ଏକ ବ୍ୟକ୍ତି ଠାରୁ ସମସ୍ତ ମାନବ ଜାତି ସୃଷ୍ଟି କରିଅଛନ୍ତି। ସେ ସେମାନଙ୍କର ନିର୍ଦ୍ଦିଷ୍ଟ କାଳ ଓ ନିବାସର ସୀମା ସ୍ଥିର କରିଅଛନ୍ତି। చాలండి। ସମୟ తనని వెతకడానికి ఒక నిర్ణయ కాలం పెట్టుకున్నాడు దేవుడు। ఇదిగో నేను నీకు ఇచ్చిన 60 సంవత్సరాలలో నువ్వు నన్ను వెతకాలి। ତୁମକୁ ମୁଁ ଦେଇଥିବା ସେ ସମୟ ଭିତରେ ତମେ ମତେ ଅନ୍వేଷଣ କରିବାର ଅଛି। నేను నీకు 70 సంవత్సరాలు నువ్వు నన్ను వెతకాలి। ତମେ ମତେ, ମୁଁ ତମକୁ ଯୋଉ ସମୟ ଦଉଛି, ଆୟୁଷ ଦଉଛି, ସେଇ ସମୟରେ, ସେଇ ଆୟୁଷରେ। అప్పటి కాలంలో మోషే గారు అలాగే అప్పటి కాలంలో నీతిమంతులు దేవుని వెతకలేదా? ସେ ସମୟରେ ଏଲିଆ ଅଛନ୍ତି, ଭକ୍ତ ମୋଶେ ଅଛନ୍ତି, ଈଶ୍ୱରଙ୍କୁ କ'ଣ ଅନ୍వేଷଣ କରିନଥିଲେ? వారందరూ దేవుని వెతికారు కాబట్టి దేవుడు ఉన్నాడని వారందరూ తెలుసుకున్నారు కాబట్టి పరదేశంలో పొందారు। ସେମାନେ ଖୋଜିଲେ, ଈଶ୍ୱରଙ୍କୁ ଧରିଲେ, ସେଥିପାଇଁ ଆଜିକ ଦିନରେ ସେ ପରଦେଶରେ ବିଶ୍ରାମରେ ଅଛନ୍ତି, విశ్రాంతి పొందుతున్నారు। ସେମାନେ ବିଶ୍ରାମରେ ଅଛନ୍ତି। కానీ మనం కూడా ଆମେ ବି ମଧ୍ୟ దేవుడు ఉన్నాడు విషయాన్ని మనం ଈଶ୍ୱର తెలుసుకోవాలి। ଅଛନ୍ତି ବୋଲି ଆମେ ଜାଣିବା, ବିଶ୍ୱାସ କରିବା। దేవుడు ఉన్నాడని మనం విషయాన్ని మనం తెలుసుకోవాలి ଆମେ ఖచ్చితంగా। ଜାଣିବାର ଅଛି ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି। అలాగే మరొక మాట బైబిల్లో రాయిస్తూ ଆଉ ଗୋଟେ ଯଦି ଆମେ ବାଇବଲରୁ ସେଇ କଥା ଦେଖିବା, రోమపత్రిక రోమపత్రిక మొదటి అధ్యాయం రోమపత్రిక మొదటి అధ్యాయం ଆଉ 1 ପର୍ବ 20వ వచనం। 1ର ତର ଯଦି ଆମେ 20 ପଦ ପଢିବା, 1ର ତର 20 ଜଗତର ସୃଷ୍ଟି କାଳାବଧି ତାହାଙ୍କର ଅଦୃଶ୍ୟ ଗୁଣ ସମୂହ ଅର୍ଥାତ୍ ତାହାଙ୍କର ଅନାଦି ଅନନ୍ତ ଶକ୍ତି ଓ ଈଶ୍ୱରତ୍ୱ ସୃଷ୍ଟ ବସ୍ତୁଗୁଡ଼ିକ ଦ୍ୱାରା ବୋଧଗମ୍ୟ ହୋଇ ସ୍ପଷ୍ଟ ରୂପେ ପ୍ରତୀୟମାନ ହୋଇଅଛି, ଯେପରି ସେମାନଙ୍କର ଉତ୍ତର ଦେବାର ବାଟ ନଥାଏ। ఆయన అదృశ్య లక్షణములు అనగా ఆయన నిత్య శక్తియు దేవత్వమును జగత్పతి మొదలుకొని సృష్టింపబడిన వస్తువులను ఆలోచించటం వలన ఏటపరచుచున్నవి। చాలండి। సృష్టింపబడిన వస్తువులు అంటే దేవుడు యొక్క సృష్టిని కలుగు చేశాడు। ଆଉ ଜଗତ ସୃଷ୍ଟି କେହି କଲେ? ଈଶ୍ୱର କରିଛନ୍ତି। ఈ యొక్క ప్రకృతిని కలుగు చేశాడు। ఈ ప్రకృతిକୁ ଈଶ୍ୱର ସୃଷ୍ଟି କରିଛନ୍ତି। ప్రతి ఒక్క ఆకు కానీ, ସେ ଗଛ ହଉ, ତାର ପତ୍ର ହଉ, ప్రతి ఒక్క ఫలాలు కానీ, ପ୍ରତ୍ୟେକ ଫଳ ହଉ, దేవుడు కలుగు చేశాడు కదా। ଏ ସବୁ କିଛି ଈଶ୍ୱର ହିଁ ସୃଷ୍ଟି କରିଛନ୍ତି। దేవుడు ଈଶ୍ୱର నన్ను వెతకడానికి మరొక విషయాల గురించి మాట్లాడుతూ ମୋତେ ଖୋଜିବା ପାଇଁ ଅନେକ ବିଷୟ କହି ముందుగా మనం ఒక విషయం తెలుసుకోవాలండి। ଆମେ
ଗୋଟେ ବିଷୟ ଆମେ ଜାଣିପାରୁଛୁ, నా గురించి తెలుసుకోవాలంటే నీకు ఇచ్చిన ఆయుష్కాలం నువ్వు నన్ను వెతకాల గురించి మనం ముందుగా తెలుసుకున్నాం. ତମ ମାନେ ଈଶ୍ୱର କହୁଛନ୍ତି କି ମୁଁ ତମକୁ ଯୋଉ ସମୟ ଦଉଛି ସେ ସମୟ ଭିତରେ ମତେ ଖୋଜି ଧରିବ। అలాగే దేవుడు మరొక విషయం గురించి మాట్లాడుతూ ଆଉ ଗୋଟେ ବିଷୟ ବି କହୁଛନ୍ତି, ఇదిగో ଦେଖ ఈ యొక్క సృష్టిలో పరిశీలించు, ఈ సృష్టికి ତମେ ଥରେ ଅନ୍వేଷଣ କର। ఈ యొక్క సృష్టిని ଏ సృష్టి ఎవరు చేశారు? କିଏ ତିଆରି କଲେ? నేను కాదా? ମୁଁ ନୁହଁ କି? ఈ యొక్క ఆకులకు రంగు వేశారు? ଏଇ ଯୋଉ ଗଛକୁ ପତ୍ର କିଏ ବନେଇଲା? నేను కాదా? ମୁଁ ନୁହଁ କି? ఈ యొక్క ఫలాలకు రంగులు వేశారు? ଏଇ ଯୋଉ ଫଳ ଅନେକ ପ୍ରକାର ଫଳ ଅଛି నేను କିଏ కాదా? ତିଆରି କଲେ? ମୁଁ ନୁହଁ କି? చూడండి, ଦେଖ దేవుడు ଈଶ୍ୱର ఇస్రాయేల్కి అప్పటి కాలం చెప్పాడండి, ଇସ୍ରାଏଲ ମାନଙ୍କୁ ସେ କାଳରେ ସେ କହିଥିଲେ ఈ సృష్టిని మీకోసం కలుగ చేశాను, ଏ సృష్టిକୁ ତୁମ ନିମନ୍ତେ ମୁଁ ସୃଷ୍ଟି କରିଛି। ఈ యొక్క ఫలాలు మీకు కలుగ చేశాను। ଏ ଯେତେକ ଫଳ ଅଛି ସେ ସବୁ କିଛି ତୁମ୍ଭର। అప్పటి కాలంలో ఆదాము అవ్వ ସେ ସମୟରେ ଆମେ ଦେଖିବା ଆଦି ପୁରୁଷ ମାନେ ଯୋଉ ଆଦମ ଅଭା ଥିଲେ, వీరిద్దరూ ଆଉ ସେଇ ଦି ଜଣ దేవుని మాటను ଈଶ୍ୱରଙ୍କର ସେ କଥା అతిక్రమించారండి, ସେମାନେ କଣ କଲେ? ଆଜ୍ଞାକୁ ଲଙ୍ଘନ କଲେ, మాట తప్పారు। ଆଜ୍ଞାକୁ ଲଙ୍ଘନ କଲେ। దేవుడు ଈଶ୍ୱର ఆదాముకి చెప్పే సమాధానం ఏమిటంటే, ଆଦମକୁ କଣ କହିଲେ? నేను నీకు చెప్పే సమాధానం ఏమిటంటే, నువ్వు తినకూడదని ఫలాలు, నేను చెప్పిన ఫలాలు నువ్వు తినకూడదు। ଆଦମ ଆମକୁ ସେ କହିଲେ ମୁଁ ଯୋଉ ଫଳକୁ ମନା କରିଥିଲି ଯୋଉ ଖାଇବା ପାଇଁ ତାହା ଖାଇବନି, చెడు తెలివిలు వృక్ష ఫలాలు నువ్వు తినకూడదు, ଆଉ ଭଲ ମନ୍ଦ ଥିବା ସେଇ ଫଳକୁ ତମେ ଖାଇବ ନାହିଁ। ఇదిగో ఇన్ని ఫలాలను నువ్వు ప్రశాంతంగా ସେ ଦି ଜଣ ପାଇଁ ଅନେକ ପ୍ରକାର ସେ ଫଳ ଦେଇଛନ୍ତି, ତାଙ୍କ ପାଇଁ ସୃଷ୍ଟି କରିଥିଲେ। మీ ఇద్దరు ప్రశాంతంగా ఇన్ని ఫలాలు మీరు తినొచ్చు, కానీ ఆ యొక్క పండు ఆ యొక్క ఫలాలు మీరు తినకూడదు। ଚିରକାଳ ପର୍ଯ୍ୟନ୍ତ ତମେ ଖାଇକି ଅନେକ ପ୍ରକାର ଫଳ ତମକୁ ଦେଇଛି, ତମେ ତା ଖାଅ ବୋଲି କହିଥିଲେ। ఎంత చెప్పినా వారు విన్నారా? ଯେତେ କହିଲେ ମଧ୍ୟ ଈଶ୍ୱରଙ୍କ କଥା ସେ କଣ କଲେ? మాట తప్పారండి। ଈଶ୍ୱରଙ୍କ କଥା କାଟିଲେ, దేవుని ଆଜ୍ଞାକୁ ଲଙ୍ଘନ କଲେ। దేవుని యొక్క మాట ଈଶ୍ୱରଙ୍କର ସେ ଆଜ୍ଞାକୁ అతిక్రమించారు। ଲଙ୍ଘନ କଲେ। అంటే ମାନେ ఆదాము ସେ ଆଦମ అవ్వ ହବା వీరిద్దరు దేవునికి మోసం చేయలేదా? ଈଶ୍ୱରଙ୍କୁ କଣ କଲେ? మోసం చేయడం గల కారణం అపవాదండి। ଈଶ୍ୱରଙ୍କୁ କ୍ରୋଧିତ ହବାକୁ ସୁଯୋଗ ଦେଲେ। అలాగే మనందరం దేవుని యొద్దకు చేరకుండా గల కారణం గల ప్లాన్ చేసింది ఈ యొక్క అపవాదే। ଆମମାନେ ଯେତେବେଳକୁ ଆମେ ପଡ଼ିଯାଉ ପାପରେ କିମ୍ବା ଈଶ୍ୱରଙ୍କ ଠାରୁ ଦୂର ହେଇଯାଉ, ତାର କାରଣ ସେ ଶୈତାନ ଆମମାନଙ୍କ ପାଖକୁ ଆସିକି ଅନେକ ପ୍ରକାର ସେ କଣ କରେ? దేవుడు ఏమన్నాడండి? ଈଶ୍ୱର କଣ କୁହନ୍ତି? నేను నీకు ఇచ్చిన ఆయుష్కాలంలో నువ్వు ఖచ్చితంగా నువ్వు నన్ను వెతికితే నేను ఖచ్చితంగా నేను నీకు దొరుకుతాను। ଈଶ୍ୱର ଆମମାନଙ୍କୁ ଦେଇଥିବା ସେ ଆୟୁଷ ଭିତରେ ଆମେ ଯେତେ ତାଙ୍କୁ ଖୋଜୁ, ହେଲେ ନିଶ୍ଚୟ ସେ ଆମକୁ ମିଳିବେ। కానీ ହେଲେ దేవుని మాటను కూడా ଈଶ୍ୱରଙ୍କର ସେହି କଥାକୁ వినకుండా ନ ଶୁଣି దేవుడు ఇచ్చిన ఆయుష్కాలం ఎంత పాపాలు చేశారో వాడికి తెలియదు। ଈଶ୍ୱର ଦେଇଥିବା ସେ ଆୟୁଷକୁ ସେ କଣ କଲେ? ମିସ୍ କରିଗଲେ, ଛାଡ଼ିଦେଲେ। అంటే దేవుడు ఉన్నాడా? అసలు ఎందుకు నమ్మాలి? ଈଶ୍ୱର ଅଛନ୍ତି, କାହିଁକି ବିଶ୍ୱାସ କରିବା? దేవుడు ఉన్నాడా గురించి ముందుగా మీ అందరూ చెప్పాను కాబట్టి, ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି ମୁଁ ଆ ପୂର୍ବରୁ କହିଥିଲି। దేవుడు ఉండడం గల కారణం ఈ యొక్క సృష్టి అండి। ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି ଆମେ କେମିତି ଜାଣିବା? ଦେଖନ୍ତୁ, ଏ ସୃଷ୍ଟିକୁ ଥରେ ଅନାନ୍ତୁ, ଏ ସୃଷ୍ଟି ଜଣେଇବ ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି। ఈ యొక్క సృష్టిని మనం పరిశీలించాలి। ଏ ସୃଷ୍ଟିକୁ ଯେତେ ଆମେ ଜାଣିବା, ମାନେ ଜାଣିବାକୁ ଚେଷ୍ଟା କରିବା, ఒక ఆకులు కానీ, ଦେଖନ୍ତୁ ଗଛର ପତ୍ର ఒక ଦେଖନ୍ତୁ, ఫలాలు కానీ, ତାର ଫଳ ଦେଖନ୍ତୁ, ప్రతి ఒక్క వస్తువును మనం పరిశీలించాలి। ଅନେକ ସୃଷ୍ଟି ଅଛି ସେଟାକୁ ଦେଖିଲେ ଆମେ କଣ ଜାଣିପାରୁଛୁ? ସେଥିରେ କଣ ଶିଖିବା? ఇవన్నీ ఎవరు చేసే? దేవుడే కదా। ଏ ସୃଷ୍ଟି ସାରା କେହି କଲେ? ଈଶ୍ୱର ନୁହନ୍ତି କି? అలాగే దేవుడు ఉన్నాడు ହଁ, ସେଇଥିରେ ଆମେ ଜାଣିପାରିବା ଈଶ୍ୱର ଅଛନ୍ତି అనే విషయాన్ని మనం అందరం తెలుసుకోవాలండి। ଏ ବିଷୟ ଆମେ ସମସ୍ତେ ଜାଣିବାର ଅଛି। ସୃଷ୍ଟିକୁ ଦେଖିକି దేవుని ప్రేమైన వాళ్ళు ଈଶ୍ୱରଙ୍କର ସନ୍ତାନ ମାନେ అసలు ଯଦି ଆମେ ଦେଖିବା, దేవుని ఎందుకు నమ్మాలి? ଈଶ୍ୱରଙ୍କୁ କାହିଁକି ଆମେ ବିଶ୍ୱାସ କରିବା? ఎందుకు నమ్మాలంటే କାହିଁକି ବିଶ୍ୱାସ କରିବା? ఆయన యొద్దకు చేరాలండి। କାହିଁକି ନା ଆମେ ସ୍ୱର୍ଗକୁ, ମାନେ ତାଙ୍କ ନିକଟକୁ ଆମେ ଯିବାର ଅଛି। ସ୍ୱର୍ଗକୁ ଯିବା ପାଇଁ నరులారా తిరిగి రండి దేవుడు అనలేదా? ମଣିଷ ମାନେ ଆସ ଫେରିଯାଅ ମୋ ପାଖକୁ। కానీ మనిషి చెప్పే సమాధానం, నేను దేవుని ఎందుకు నమ్మాలి? ହେଲେ ଏ ମଣିଷ କଣ କୁହେ? ନା ମୁଁ ଯିବିନି, ନାଇଁ ମୁଁ ଆସିବିନି। నమ్మిన ఎలాంటి ఉపయోగం లేదు కదా। କଣ ପାଇଁ ବିଶ୍ୱାସ କରିବ ବୋଲି ଏପରି ଚିନ୍ତାରେ ମଣିଷ ଅଛି। ఉపయోగం ఉంది। ଅଛି, ତମକୁ
ଅନେକ ପ୍ରକାର ଲାଭ ଅଛି। ఉపయోగం ఉందండి, ଅଛି అదే పరలోకం. ସେଟା ସବୁଠାରୁ ଶ୍ରେଷ୍ଠ ବଢିକି ସ୍ୱର୍ଗ। మనం భూమి మీద ఎంత ఆస్తులు మనం సంపాదించుకుంటున్నాం, ଆମେ ଏ ଜଗତରେ କେତେ ଆମେ ଯଦି ସମ୍ପତ୍ତି ବଢେଇ ଦବା, కానీ అవి పోతున్నాయో లేదో మనకే తెలియదు. ଆମେ କଣ କିଛି ନେଇକି ଯାଉଛୁ କି? కానీ ସେ କୁଆଡେ ମାନେ ଯେମିତି ଆସିଲା ସେମିତି ପଳେଇବ। కానీ పరలోకంలో କିନ୍ତୁ ସ୍ୱର୍ଗ, ధనం అనేది ସ୍ୱର୍ଗରେ ଆମେ ଧନକୁ చాలా ఎక్కువ ఉంటుందండి. ଆମେ ବହୁତ ମାନେ ସ୍ୱର୍ଗରେ ବହୁତ ଧନ ଅଛି ଆମ ପାଇଁ। మనం భూమి మీద ఎంత డబ్బు దాచినా అవి చిరిగిపోతూ పురుగులు తినేస్తూ ఉంటాయి. ଆମେ ଏ ଜଗତରେ ଆମେ ଯେତେ ଧନ ସଞ୍ଚୟ କରିବା ତାକୁ କଣ ହବ? କୀଟ କଳଙ୍କ ଲାଗିଯିବ। కానీ పరలోకంలో କିନ୍ତୁ ସ୍ୱର୍ଗରେ సమకూర్చుకోవాలి మనం. ତମେ ସ୍ୱର୍ଗରେ ତମ ଧନକୁ ସଞ୍ଚୟ କର। దేవుని ప్రేమైన వల్ల ଈଶ୍ୱରଙ୍କର ପ୍ରିୟ ସନ୍ତାନ ମାନେ, దేవుని గురించి మనం తెలుసుకోవాలంటే మనం మారుమనసు పొందాలి. ଆମେ ଈଶ୍ୱରକୁ ଜାଣିବା ପାଇଁ ପୂର୍ବରୁ ଆମେ କଣ କରିବାର ଅଛି ଜାଣିଛନ୍ତି? ମନ ପରିବର୍ତ୍ତନ କରିବାର ଅଛି। అప్పటి కాలంలో ସେ ସମୟରେ యేసుక్రీస్తు వారు ଯୀଶୁ ଖ୍ରୀଷ୍ଟଙ୍କ ସମୟରେ ఆయనకు మరొక పేరు మెస్సయి. ଆଉ ତାଙ୍କର ଆଉ ଗୋଟେ ନା ପ୍ରଭୁ ଯୀଶୁ మెస్సయి ମସିହ। మరి ଆଉ ହେଲେ ఈ యొక్క ఇశ్రాయేలు ଇସ୍ରାଏଲ ଲୋକମାନେ, ఎదురు చూస్తూ ఉంటారండి, మా మెస్సయి ఎప్పుడు వస్తారా? ସେମାନେ ଇସ୍ରାଏଲ ମାନେ ଏହା ଭାବନ୍ତି କିମ୍ବା ଅନେକ ରୁହନ୍ତି ଆମମାନଙ୍କର ମସିହ କେବେ ଆସିବେ, ମସିହ କେବେ ଆସିବେ। కానీ ହେଲେ అప్పటికి పేదరు చెప్తూ ఉంటారండి, ଭିତରେ ଅନେକ ଅନେକ ସମୟରେ ସେ କହିଛନ୍ତି, మీరు అనుకున్న మెస్సి ఎవరో కాదు, యేసుక్రీస్తు ତମେ వారే. ଅନଉଥିବା ସେ ମସିହ ଆଉ କିଏ ନୁହଁ, ఇదిగో మీరే చంపించుకుని ఎవరో కాదు, యేసుక్రీస్తు వారే. ତମେ ମାନେ ହିଁ ତାଙ୍କୁ ମାରିଲ, ସେହି ମସିହା ହେଇଥିଲେ। మీరు ତୁମ୍ଭମାନେ మిమ్మల్ని ప్రేమించిన యేసుక్రీస్తు చంపించుకున్నారు. ତମ ପାଇଁ ଆସିଥିବା, ତମକୁ ପ୍ରେମ କରିଥିବା ଆସିଥିବା ସେଇ ପ୍ରଭୁ ଯୀଶୁଙ୍କୁ, ସେଇ ମସିହାକୁ ତମେ ମାରିଲ। అందువలన మీరు మారు మనసు పొందండి. ହେଲେ ସେମାନେ ପଚାରୁଛନ୍ତି, ହେଲେ ପ୍ରଭୁ ହେଲେ ପିତରକୁ ପଚାରୁଛନ୍ତି ସେମାନେ, ଏବେ ଏବେ କଣ କରିବା ଆମେ? ହେଲେ ସେତେବେଳକୁ ପିତର କୁହନ୍ତି କି ତମେ ଏବେ କଣ କରିବାର ଅଛି? ମନ ପରିବର୍ତ୍ତନ କରିବାର ଅଛି అని పేతురు గారు చెప్పారండి. ପିତର କୁହନ୍ତି ସେମାନଙ୍କୁ। అప్పుడు ఇశ్రాయేలు ହେଲେ ଇସ୍ରାଏଲ ଲୋକମାନେ మారు మనసు పొందలేదా? କଣ ମନ ପରିବର୍ତ୍ତନ କରିନଥିଲେ କି? పొందారు. କରିଥିଲେ। కానీ ఇప్పటి కాలంలో మనిషి పొందుతున్నాడా? ଆଜିକା ସମୟରେ ଆମେ କଣ ମନ ପରିବର୍ତ୍ତନ କରୁଛୁ କି? అసలు మనిషి దేవుడు ఉన్నాడా విషయాన్ని మనిషి తెలుసుకుంటున్నాడా? ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି ଲୋକମାନେ ଜାଣିପାରୁଛନ୍ତି? అసలు దేవుని ఎందుకు నమ్మాలి అని అంటే, దేవుడు ఎందుకు నమ్మాలంటే ఒక దేవుని గురించి తెలుసుకోవాలంటే పరలోకం పొందాలి అని గురించి మనిషి తెలుసుకుంటున్నాడా? ଈଶ୍ୱରଙ୍କୁ କାହିଁକି ଜାଣିବା? ଏ ପ୍ରିୟ ଈଶ୍ୱରଙ୍କ ସନ୍ତାନ ମାନେ, ଆମେ ଏଠିକାର ଲୋକ ନୁହଁ, ଆମେ ସ୍ୱର୍ଗକୁ ଯିବା ପାଇଁ ଆମେ ତାଙ୍କୁ ବିଶ୍ୱାସ କରିବା। దేవుని ప్రేమ వల్ల ଈଶ୍ୱରଙ୍କର ପ୍ରିୟ ସନ୍ତାନ ମାନେ, ఈ యొక్క అంశాన్ని అనేది ଏ ଯୋଉ ମୁଁ ଟାଇଟଲ ବାଛିଛି କିମ୍ବା ଅଂଶ ଯୋଉ ବାଛିଛି, ఈ యొక్క ప్రపంచం మొత్తం తెలుసుకోవడం గల చాలా అవసరమండి. ସମସ୍ତ ପୃଥିବୀରେ ଥିବା ସମସ୍ତ ଲୋକମାନେ ଜାଣିବାର ଅଛି। మనం కూడా తెలుసుకోవాలి. ଆମେ ମଧ୍ୟ ଜାଣିବା ఖచ్చితంగా దేవుడు ఉన్నాడు. ଈଶ୍ୱର ଅଛନ୍ତି, ఖచ్చితంగా దేవుడు ఉన్నాడు. ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି। మరి ఈ యొక్క మాటలు ముగిస్తూ ଆଉ ଯୋଉ କଥା ମୁଁ ଯୋଉ କହିଛି ତାକୁ ମୁଁ ଶେଷ କରିବାକୁ ଯାଉଛି। ఇప్పుడు చెప్పండి, దేవుడు ఉన్నాడా లేదా? ଏବେ କୁହନ୍ତୁ, ଆମେ ସୃଷ୍ଟିକୁ ଆମେ ଉଦାହରଣ କେତେ ଦେଖିଲୁ ସେ ଅଛନ୍ତି ବୋଲି। ଏବେ କୁହନ୍ତୁ ଆପଣ ମାନେ, ଈଶ୍ୱର ଅଛନ୍ତି ନା ନାହାନ୍ତି? అసలు యొక్క సృష్టిని ఎవరు కలుగు చేసి చెప్పండి? କୁହନ୍ତୁ ଆପଣ ମାନେ, ଏ ସୃଷ୍ଟିକୁ କିଏ ନିର୍ମାଣ, କିଏ ସୃଷ୍ଟି କଲେ? ଈଶ୍ୱର। చాలండి. ଧନ୍ୟବାଦ। మరి నాకు ఇలాంటి సమయం ఇచ్చిన మా దేవుని దాసులకి నా యొక్క హృదయపూర్వక వందనలు తెలుపుకుంటున్నాను. ମତେ ଈଶ୍ୱରଙ୍କର ବାକ୍ୟ କହିବା ପାଇଁ ଯୋଉ ସୁଯୋଗ ଦେଇଛନ୍ତି ଈଶ୍ୱରଙ୍କ ଦାସମାନଙ୍କୁ ମୁଁ ଧନ୍ୟବାଦ ଦଉଛି। మరి అందరూ కళ్ళు మూసుకున్నట్లయితే ప్రార్థన చేసుకుందాం. ଆମେ ଆପଣମାନଙ୍କର ଚକ୍ଷୁ ବନ୍ଦ କରନ୍ତୁ, ପ୍ରାର୍ଥନା ଛୋଟ ପ୍ରାର୍ଥନା କରିବା। అతి మిక్కిలిగా ప్రేమించిన మా కన్న తండ్రి, ଅତ୍ୟନ୍ତ ଆମକୁ ପ୍ରେମ କରିଥିବା ପରମେଶ୍ୱର, ఈ యొక్క రాత్రి వేళ సమయంలో తండ్రి, ଏ ରାତ୍ରିକାଳ ସମୟରେ తండ్రి అని పిలిచే మహా గొప్ప భాగ్యం మా ପିତା ପରମେଶ୍ୱର ଆମେ ଡାକି ପାରୁଛୁ, ସେ ଆମକୁ ସୁଯୋଗ ଦେଲ। దయచేసినందుకు మీకు వందనాలు. ତମକୁ ଧନ୍ୟବାଦ ଦଉଛୁ ପିତା। అయినా ଏ ପିତା, ఈ యొక్క సమయంలో తండ్రి, ଏ ସମୟର ପିତା, మీ యొక్క కుమారుల తండ్రి, ତମେ
ତମମାନଙ୍କର ସନ୍ତାନ మీ యొక్క మాటలు విని ఉన్నారు. ଆଉ ତମର ସନ୍ତାନମାନେ ଏ ବିଷୟରେ ଶୁଣି ଅଛନ୍ତି ଆଜି। వారందరూ ସମସ୍ତେ మీ యొక్క మాటలు ତମରି ସେ ବାକ୍ୟକୁ విని ଯୋଉ ବାକ୍ୟ ଶୁଣିଲେ విడిచిపెట్టక ସେମାନେ ଯେମିତି ନ ଭୁଲି వారందరూ ସେ ସମସ୍ତେ ఈ లోకానికి వెళ్ళి ଏଇ ଜଗତକୁ ଯେତେବେଳେ ଯିବେ ఒక జ్యోతుల వెళ్ళే ଯେମିତି ଆଲୋକ ନେଇକି ଯିବେ, వెలుగునట్లు మీ కుమారుడు ସେ ଆଲୋକ ଉପରେ ସେମାନେ ଜଳିକି ରହିବେ। ତମେ ସାହାଯ୍ୟ କର తండ్రి. ଏବେ ତ ఈ లోకంలో తండ్రి ଏଇ ଜଗତରେ ବି ତ మీ యొక్క మాట లేదు తండ్రి. ତମର କଥା ଅଛି, మీ యొక్క మాటలు లేవు. ତମ କଥା କମିଗଲା ଅନେକ ବିଷୟ। కానీ ଏଇ ବି ତ ఇంటిన మీ బిడ్డలకి ତମେ ଶୁଣିଥିବା ତମରି ସନ୍ତାନ ମାନଙ୍କୁ ఈ యొక్క లోక రాజ్యానికి వెళ్ళే సువార్త ప్రకటించమని మీరే చెప్పి ఉన్నారు తండ్రి. ତମେ ଯାଅ ସର୍ବ ଜଗତକୁ ଆଉ ସୁସମାଚାର ପ୍ରଚାର କର ତମେ କହିଅଛ। అలాగే ସେହିପରି ఈ యొక్క బిడ్డల కూడా లోక రాజ్యానికి వెళ్ళే సువార్త ప్రకటించడం మీ కుమారులకు దయచేయండి. ତମରି ସନ୍ତାନ ଯୋଉ ଶୁଣିଲେ ତାହା ଶୁଣିକି ନିଜ ପାଖରେ ନ ରଖିକି ଅନେକ ଲୋକଙ୍କ ପାଖକୁ ସେଇ ବାର୍ତ୍ତା କହିପାରିବେ। ତମେ ସେମାନଙ୍କୁ ସାହାଯ୍ୟ କର। ఈ యొక్క ప్రార్థన యేసుక్రీస్తు నామమున అడిగి వేడుకుంటున్నాం. ଏ ପ୍ରାର୍ଥନା ତମରି ପ୍ରିୟ ପୁତ୍ର ପ୍ରଭୁ ଯୀଶୁଙ୍କ ନାମରେ ମାଗିଲି ପିତ। చాలా మంచి విషయాలు చెప్పారు సహోదరులు. దేవుడు ఇంకా బహుగా దీవించాలని ఆశీర్వదించాలని మనం అందరం ଆଉ ప్రార్థిద్దాం. ଭାଇ ଉତ୍ତମ ଭାବରେ ବାକ୍ୟ କହିଛନ୍ତି, ସେଥିପାଇଁ ଆମେ ଆଉ ଥରେ ସମସ୍ତଙ୍କୁ ଆମେ ଭାଇକୁ ସମସ୍ତଙ୍କୁ ଧନ୍ୟବାଦ ଦଉଛୁ। క్రైస్తవ జీవితం అంటే సమాజం అసహించుకునే పరిస్థితి తీసుకొస్తారని చాలా మంది. క్రైస్తవ జీవితం అంటే సమాజం జీవితము క్రిస్టియన్ జీవన ମାନେ చాలా మంది అసహించుకునే పరిస్థితిని తీసుకొచ్చారండి. ଆଉ ଖ୍ରୀଷ୍ଟିଆନ ଜୀବନ ଏମିତି ହେଇଗଲା, ସମସ୍ତେ ଯେମିତି ମିଥ୍ୟା ଦେଖିବେ କିମ୍ବା ଗୋଟେ ଘୃଣା ଭାବରେ ଦେଖିବେ, ସେମିତି ହେଇଗଲା। దేవుడు ఉన్నాడన్న విషయాలు చాలా రుజువులు బైబిల్లో నుండి తీసుకొచ్చారు కుమారుడు. ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି ଅନେକ ସେ ପ୍ରମାଣ ନେଇକି ଆମକୁ ଦେଖେଇଛନ୍ତି। దేవుడు ఆ కుర్రుడిని బహుగా దీవించాలని మనం అందరం ప్రార్థించాలి. ସେଇ ସାନ ଭାଇକୁ ଈଶ୍ୱର ଆଶୀର୍ବାଦ କରନ୍ତୁ। వయసులో చిన్నోడు అయినా సరే సరే మంచి విషయాలు మనందరికీ కూడా ప్రదర్శించేటట్లుగా దేవుడు మంచి జ్ఞానం ఇచ్చాడు కుమారుడు. ଈଶ୍ୱର ତାଙ୍କୁ ଆଶୀର୍ବାଦ କରନ୍ତୁ। ବୟସରେ ସାନ ହେଲେ ବି ଈଶ୍ୱରଙ୍କ କଥା ସେ ଉତ୍ତମ ଭାବରେ ସେ କହିପାରିବେ। చెప్తూ లోకములో ఉన్నంటి శాస్త్రజ్ఞులు ସେ କହୁଥିବା ସମୟରେ ଆଉ ବୈଜ୍ଞାନିକ ବିଷୟରେ କହିଥିଲେ। కోతు నుండి మనుషుడు వచ్చాడని చెప్తుంటారండి. ବହୁତ ଲୋକ କୁହନ୍ତି ମାଙ୍କଡ ଦ୍ୱାରା ମଣିଷ ନିର୍ମାଣ ହେଇଛି ବୋଲି। ఏమంటే వచ్చాడండి కోతు నుండి మనుషుడు? ଏମିତି ଏଇଟା ସତ କି? ମାନେ ମାଙ୍କଡ ଦ୍ୱାରା ମଣିଷ ଆସିଛି, ଏଇଟା ସତ? హిందూ ధర్మంలో నేను ଏମିତି କୁହନ୍ତି ମାଙ୍କଡ ହିଁ ମଣିଷ ଚେଞ୍ଜ ହେଇଗଲା, ଏମିତି କୁହନ୍ତି, ରୂପରେ ଚେଞ୍ଜ ହେଇଗଲା। ఒక మనిషి హిందూ ధర్మంలో నేంగన్నా ఒక బొమ్మను తయారు చేసి దానికి ఊపిరి వేశారండి. గణేష్ అని పేరు పెట్టాడు ఈశ్వరుడు కుమారుడు. ମାନେ ହିନ୍ଦୁ ମାନେ ମାନେ ଦେଖିବା చెప్తున్నాను. హిందువులు ఉన్నారు। ఒక రాజు దేవుడు ఎవడని అడుగుతున్నాడు. ଜଣେ ରାଜା ଈଶ୍ୱର କିଏ ବୋଲି କହୁଛନ୍ତି। బైబిల్లోనే ఉన్నది. ఎవరండి? బైబిల్లో ଅଛି। దేవుడు ఎవడని అంటున్నాడు అనమాట. ଜଣେ ଥିଲେ ଈଶ୍ୱର କିଏ ବୋଲି। ఒక రాజు ଜଣେ ରାଜା ప్రపంచాన్ని అంతా ఏలుబడి చేశాడు. ସାରା ପୃଥିବୀକୁ ସେ କଣ ରଚିତ କରୁଥିଲେ। ఎవరండి మీరు? బాగా వాక్యాలు ఆలకిస్తున్నారు, బైబిల్ చదువుతున్నారు, టీవీలు అంటే మొబైల్ అంటే బాగా చూస్తుంటారు. చెప్పండి. ଶୁଣୁଥିବେ, ଭଲ ଦେଖୁଥିବେ, ମୋବାଇଲ ଦେଖୁଥିବେ। ఎవరు చెప్తారు? వాళ్ళు మంచి పెన్ ఇస్తాను నేను. ఇంకా సరైన ఆన్సర్ రాలేదు. ఇంకా పరో. థ్యాంక్ యూ సిస్టర్, థ్యాంక్ యూ. దేవుడు మిమ్మల్ని పరో କହିଥିଲେ। మోషే ఏంగన్నా పరో దగ్గరికి ఏంగన్నా దేవుడు పంపించినప్పుడు ସେତେବେଳକୁ ମୋଶେକୁ ଈଶ୍ୱର ପଠେଇଥିଲେ ପାରୋ ପାଖକୁ। ఏమంటున్నాడండి? ସେତେବେଳକୁ ସେ କଣ କୁହେ? ఈ ప్రజలను ఏంగన్నా విడిచిపెట్టు, మేము వెళ్ళి దేవుడిని ఆరాధించుకుంటాము. ଆମ ଲୋକମାନଙ୍କୁ ଛାଡ, ଆମେ ଈଶ୍ୱରକୁ ଆରାଧନା ଉପାସନାରେ ଯିବୁ। అసలు ఎవడు దేవుడు ఎవడు అంటున్నాడండి? ସେ ସେତେବେଳକୁ ସେ ଉତ୍ତର ଦିଅନ୍ତି, କିଏ ସେ ଈଶ୍ୱର, କିଏ ସେ? మన మీద ఉన్నట్టు ఏ ఆఫీసర్ మనం ఆయన దగ్గర ఉద్యోగం చేస్తున్నాం ఎవడో అనగలమండి మనం? ଆମେ କଣ ଆମ ଓନରକୁ କିମ୍ବା ଆମର ଅଫିସର ଯୋଉ ରହୁଛନ୍ତି ସେମାନଙ୍କୁ ତୁ କିଏ ବୋଲି କହିପାରିବେ କି? రోమపత్రికలో సహోదరుడు చెప్పినట్లు ఏంగానే ఆయన ఉన్నాడని ప్రకృతి ఏంగానే రుజువు చేస్తుంది. ରୋମିଓରେ ଆମେ ଯେତେବେଳେ ପଢିଲୁ ତାର 1:20-21 କଣ ବୋଲ ସୃଷ୍ଟି ଜଣେଇ ଦଉଛି କିଏ ଈଶ୍ୱର ଅଛନ୍ତି ବୋଲି। మరి నీకు రాజరికాన్ని పెద్దరికాన్ని నీకు నిలబడే శక్తిని ఏంగానే ఆయుష్ ఇచ్చినట్టు దేవుణ్ణి ఎవడంటావా?
तुमको आइस देथिबा तुमको हाँ तुमको सब किछि देथो ईश्वर तुम कहबो कि तुम के मु जाननी కానీ ఫరో అన్నాడు हेले फरो कहितला से समय रे ఫరో పేరా లేకపోతే ఇంకా ఆయన పదవాది फरो सेटा नाम थले ना सेटा तंकर पदवी थिला మీకు ఒక మళ్ళా ప్రశ్న ପଦବୀ ନା ନାହିଁ ସେଇଟା ଗୋଟେ ପଦବୀ। ఆ, अदि सेटा नाम सेटा पदवी सेटा ఇప్పుడు ప్రధానమంత్రి ఏంగని ఎవరండి अभी का प्रधानमंत्री की अछि नाम नकर इंडिया रे ఇండియా బుద్ధి ఆయన పేరు ఏంగని మోడీ आइन तंकर नाम अछि नरेंद्र मोदी దాని యొక్క ఆయన పదవి పేరు ఏం పేరు किंतु तंकर पदवी कोन ప్రధానమంత్రి प्रधानमंत्री అలాగే ఫరోకి కూడా ఒక పేరు ఉన్నది ఆయనకి ఏంగన ఆ పదవి ఏమవుతుందంటే ఫరో सेही परी पदवी माने तंकर परो ना नथला तंकर पदवी थिला सेटा అటువంటి ఒక వ్యక్తి దేవుడు లేడు అంటున్నాడండి सेही व्यक्ति कहितला से समय रे मौसम काल रे ईश्वर की ఎన్ని కార్యాలు చేశాడంటే దేవుడు అక్కడ सेठी केते कार्य करितले ईश्वर 10ଟି ଆଶ୍ଚର୍ଯ୍ୟ 10 తెగుళ్ళను ఒక అద్భుతం చేశాడండి 11 కార్యాలు చేశాడు 10टा आश्चर्य कर्म करितले దేవుడు ప్రపంచానికి ఏంగన్నా తెలియపరచాడు నేను ఉన్నవాడును सेही 10टी थारो जणे देले कि देखो मु अछि నేను ఉన్నవాడును मु अछि అనవాడును मु ता अछि అంత గొప్ప దేవుడు ఇశ్రాయేల్ ప్రజల ఎదుట ఐగుప్తుల ఎదుట అద్భుతాలు చేశాడు దేవుడు सेते महान ईश्वर अद्भुत कर्म कार्य सब करितले ఈ బైబిల్ దగ్గర ఎవరైనా నిలబడగలుగుతారండి ఈ లోకంలో ఉన్న వాళ్ళు बाइबल सामने केही भी ठियाई परिवे कि ఎవ్వరు నిలబడలేరు ఇది నిజం చెప్తుంది ఇది సత్యం చెప్తుంది केही मध्ये ठियाई परिवे नाही కానీ కుమారుడు 60-70 సంవత్సరాలు ఉన్నప్పుడే మనం దేవుడిని ఎత్తుకోవాలని చెప్పాడండి और से सानो भाई हमको जणेले कोन तमरो ईश्वर तुमको आयुष देइथिबा सही समय रे एई पर 60 एई पर 70 एई पर 50 सही आयुष भितरे तमे ईश्वर को खोजी दरिवा अछि ఎత్తుకోవడం అంటే డబ్బు ధనం కాదండి खोजिया माने कोन खोजिया पे कले कोन सुना रूपा ఇంకొక విషయం చెప్పాడు కుమారుడు మంచి విషయం आ చెప్పాడు गोटे विषय कहितले भाई పరలోకం ఎత్తుకోవాలండి యేసుని तमे ఎత్తుకుంటే పరలోకం स्वर्ग को खोजिबा स्वर्ग को खोजिया पे ఈ లోకంలో ధనం ఏం పడుతుందండి యాకోబు పత్రికలు అన్నాడు తుప్పు ధూళి పెట్టేస్తుంది टंका कोन हबो सेडा कलंक कीट खाई दिबो నేను ఎక్కువ చెప్పను కానీ చాలా మంచి విషయాలు ఈ రోజు దేవుడు ఉన్నాడు అన్న మాట ఉంది. చాలా మంచి విషయాలు చెప్పాడు अधिक माने बहुत भलो भाबरे सानो भाई हमको पूछे ఈ రోజు సహోదరి మా అమ్మ కూడా మంచి విషయాలు ప్రార్థన గురించి చెప్పారు मामा भौणी भी बहुत अधिक उत्तम विषय कहिसेंती మరి వాక్యం నిమిత్తము మన మధ్యన ఉన్నటువంటి ధర్మరాజు గారు సతీమణి గారు వచ్చి ప్రార్థన చేసిన తర్వాత ఒక పాట పాడిన తర్వాత కానుకెత్తుతామండి आजिकर वाक्य जो सानो भाई कहितले से विषय भौणी आसिकी క్లుప్తంగా ప్రార్థన చేయాలని మనం చేస్తాం क्लुप्त भाबरे प्रार्थना करियो అందరూ కూడా ప్రార్థన నేర్చుకోవాలి మేము పిలుస్తుంటాము ప్రతి వారు నాకు రాదని అనకూడదు మీ ఇంటికాడ మీరు ఏమైనా ప్రార్థనలు నేర్చుకోవడము అది అలవాటు చేసుకోండి ఈ స్టేజ్ మీద కూడా మిమ్మల్ని స్త్రీలు కూడా మేము పిలుస్తుంటాం ప్రార్థనకి పాటలు పాడడం ప్రార్థన చేసుకుంటున్నాను प्रार्थना करियो आज्ञा అతి మిక్కులుగా ప్రేమించిన పరలోకమందు अत्यंत हमनको प्रेम करथिबा पिता परमेश्वर గడిచిన దినమంతా కాసి కాపాడి गत दिन समस्त दिन रे हमको रक्षा सुरक्षा देल ఈ రోజు ప్రభువా आज का ये दिन रे प्रभु ఈ ఒక్క దినము ये दिन रे ఈ ఒక్క సాయంకాల సమయంలో తండ్రి ये संध्या काल समय रे ఈ మంచి వాక్యం ప్రభువా केते उत्तम वाक्य केते उत्तम विषय हमको जानिलो ఈ మంచి అవకాశము हमन के सुंदर सुजोग देल ఈ పైన మాటలు ప్రభువా केते औ मधुठारु केते उत्तम कथा నీ ఒక్క దాసుడైనా और तमरी से दास చిన్న పిల్లడైనా बयसर सान थे भी నీ ఒక్క మాటలు మాకు బోధించినందుకు నీ కృతజ్ఞతలు तमरी से वाक्य हमको जणै जदी सेति ईश्वर तुमको धन्यवाद दउछु साहाय्य करथियो అనేక చర్చలో ప్రభువా अनेक चर्च रे ఈ ఒక్క మాటలు और एई भली कथा మాకు అర్థం కాకపోయినా आमे पाउनु खोजियाको आमे सुनियाको पाउनु ఈ ఒక్క మాటలు మా హృదయం నిండు నిండు ఉన్నాయి తండ్రి तमरी से एई वाक्य सब आमे अंतर रखियोछु ఈ మాటలు అనేక చోట్ల మేము ప్రకటించినట్టు కృప जहाँ आमे सुनिलु जहाँ अंतर रखिलु मनरे अनेक लोकको जेमती प्रभु कहि परिबु అవును తండ్రి నీకు పిల్లలు కావాలి తండ్రి हाँ पिता परमेश्वर तुम अनेक संतान मनकु चाहिए छ నీ పిల్లలకి తండ్రి ప్రతి ఒక్క వారం తెచ్చుటకి సహాయం చేయాలి आमे माने जेमती अनेक लोकको कहि कि आउ तमरी विषय कहि
एमती तुमरी संतान भाव से आसी पारे तुम आमको साहाय्य कर నీ సేవకుల ద్వారా నీకు నేర్చుకోవాలని ఆశ కలిగి ఉన్నాం ప్రభువా तुम सेवक मन को ठिया करिछ से मैंने कहितो अनेक विषय आम शिक्षा को पाउछ धन्यवाद दूच आम सुजोग दे నీ సేవకులకి ఇంక మీ న్యాయనెత్తండి ప్రభువా तुमरे से सेवा करते से दास मन को आउरी ठिया कर पिता परमेश्वर నీ నోటని మర్మలతో నింపి నడిపించండి తండ్రి तुमरे से निगूढ़ विषय आमको जणे दियो पिता మా ఒక్క తండ్రి ప్రార్థన ఆలకించండి ప్రభువా मनकर प्रार्थना प्रभु सुनो पिता కూడి వచ్చిన ప్రతి ఒక్క బిడ్డతో మీరు మాట్లాడండి समस्त सत्य तुम आदि कथा आइछ ఈ ప్రార్థన प्रभु ये प्रार्थना నీ ప్రియ కుమారుడు మా రక్షకుడైన तुमरे प्रिय पुत्र आमरे परित्राण करता है प्रभु यीशुकर आमरे యేసునామం అడుగుతున్నాను తండ్రి यीशुकर नाम रे मागली पिता ఆమేన్ ఓకే అమ్మ మీ ఇద్దరు వచ్చేసి పాట పాడాలి అమ్మ మీ ఇద్దరు రండి అమ్మ మీరిద్దరు రండి ఇద్దరు వచ్చేసి పాట ఒక పాట పాడుతుండగా కానుకలు మన మధ్యలో తమ్ముడు యేసు కానుకలు లేపాలి ಬೇಗ ಟೈಮ್ అవుతుంది హల్లెలూయా తండ్రి నాకు ఇచ్చిన అవకాశం బట్టి కోటి కోటి వందనాలు తండ్రికి మహిమ यीशु तू है महान तेरी जय जयकार हो यीशु तू है महान तेरी जय जयकार हो ओ तेरी जय जयकार ओ तेरी जय जयकार ओ तेरी जय जयकार ओ तेरी जय जयकार हालेलुया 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 गाए हम यीशु तो है महान तेरी जय जयकार हो तूने बनाए सारी सृष्टि कितना सुंदर है पंछी भी तेरा गुण गाते गाता है मेरा मन तूने बनाए सारी सृष्टि कितना सुंदर है पंछी भी तेरा गुण गाते हैं गाता है मेरा मन कीर्तनहारा पालनहारा तेरी जय जय हो कीर्तनहारा पालनहारा तेरी जय जय हो ओ तेरी जय जयकार ओ तेरी जय जयकार ओ तेरी जय जयकार ओ तेरी जय जयकार हालेलुया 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 गाए हम यीशु तू है महान तेरी जय जयकार हो तूने हिफाजत करता मेरा देता जीवन जल क्यों ना उसको धन्य कहूँ यहोवा मेरी है तूने हिफाजत करता मेरा देता जीवन जल क्यों ना उसको धन्य कहूँ यहोवा मेरे है यहोवा शाला तेरी जय जय हो यहोवा शाला
तेरी जय जय हो, ओ तेरी जय जयकार, ओ तेरी जय जयकार, ओ तेरी जय जयकार, ओ तेरी जय जयकार। हालेलुया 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 गाए हम, यीशु तू है महान, तेरे जय जयकार हो। यीशु तू है महान, तेरे जय जयकार हो। हालेलुया। सबसे बचने అమ్మగారికి సిస్టర్ గారికి నా హృదయపూర్వక వందనాలండి. చాలా చక్కగా పాడి ఇంటి పాట వినిపించినందుకు వారు దేవుడు వారిని దీవించాల్సిన కాక. ఈ కూటమి పెట్టుకున్నంటే సహోదరులు తరుణ్ గారు, ఇంద్రమ్మ గారు ఉన్నారు. వారు వచ్చి ఎందుకు పెట్టుకున్నారు అన్నది 2 విషయాలు వారు చెప్పాలని వారికి నేను మనం చేసుకుంటున్నాను, సాక్షి కోరుతున్నాను. ప్రార్థన రిక్వెస్ట్ కూడా వారు ఏదైనా చెప్తే మేము ఆ విషయానికి మేము ప్రార్థన చేద్దాం. రెండమ్మా.